แล้ว ขอถวายความเคารพครูบาอาจ๋ารย์ ตี้เปิดเครื่องวิทยุฮับฟัง ต๋ามวัดต๋ามวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธา ต้านผู้ฟังตังหลาย มาแล้วอาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง นั้นได้มาพบปะศรัทธาเป๋นประจ๋ำ ทุกเจ๊าของวันอาทิตย์ในวันนี้ ซึ่งตรงกับวันตี้ 29 เดือนมกราคม พ.ศ. 2566 ตรงกับเดือน 5 เหนือ ขึ้น 8 ค่ำ พ่ำว่าเป๋นวันติ๊ดในวันนี้ ศรัทธาญาติโยม วันนี้อาตมาภาพได้ฮับอนุมัติ หรือว่าได้ฮับความอนุเคราะห์จากต้านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ต้าน ผอ. ขึ้นสีขาวของเฮานั้น ได้หื้ออาตมาภาพได้มาพบปะศรัทธาญาติโยมในต๋อนเจ๊านี้ เป๋นเจ๊าวันอาทิตย์ตั้งแต่เวลาตี 4 เถิง 6 โมงเมื่อเจ๊า วันนี้เป๋นวันศีลวันพระเน่อศรัทธาญาติโยม ก็ปากั๋นไปไหว้ไปวัดต๋ามประเพณีของจาวพุทธเฮา เอาละศรัทธาญาติโยม วันไหนๆ วันนี้ก็เป๋นวันพระวันศีล ก็จะนำศรัทธาญาติโยมสูตรกรรมฐาน แบบเบ้าโบราณของครูบาอาจ๋ารย์เจ้นปางเก่านั้น ได้สืบทอดกั๋นมาเปื้อบ่หื้อมันสูญหาย แล้วเฮาก็จะได้มาพบปะในก๋านอู้จ๋าธรรมะคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา ตื่นๆ ได้แล้วเน่อ ตื่นๆ ได้แล้ว วันนี้เป๋นวันศีลเน่อ วันนี้เป๋นวันศีลวันพระเน่อ ป้ออุ๊ยแม่อุ๊ยเนาะ เอาละศรัทธาญาติโยม ตื่นแล้วก็กราบพระเสียก่อน กราบนึ่ง กราบสอง กราบสาม เอา เปิดวิทยุไว้ก๋างหอก๋างเฮือน แล้วก็ไว้ตี้ในตูบกาดก็ดี ไว้ในรถในรางก็ดี ก็จะเป๋นมงคลกับต๋นตั๋วของเฮา เตวบุตรเตวดาก็จะมาปกปักฮักษา ยังบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ตั้งแต่เวลานี้เป๋นต้นไป พร้อมแล้วเนาะ พร้อมแล้ว อ๋อ พร้อมแล้วก็จะไหว้พระพร้อมกั๋น แล้วก็จะสูตรกรรมฐานไปจ๋นจบ แล้วก้อยมาพบปะ แล้วก็แผ่เมตต๋าหื้อศรัทธา แล้วก็จะขอบคุณตังสถานีต่อไป อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ภ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง นัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง นัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ พุทโธ เม นาโถ ธัมโม นาโถ สังโฆ เม นาโถ กัมมัฏฐานัง เม นาตัง กัมมัฏฐานาตาจาติโย เม นาโถ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ กัมมัฏฐานัง เม นาตัง กัมมัฏฐานาตาจาติโย เม นาโถ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ กัมมัฏฐานัง เม นาตัง กัมมัฏฐานาตาจาโย เม นาโถ อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง เตถะ เม ภันเต อะหัม ภันเต พุทธาสติกัมมัฏฐานัง ยาจามิ พุทธานุสสติกัมมัฏฐานัง เตถะ เม ภันเต อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิ พุทธานุสสติกัมมัฏฐานัง เตถะ เม ภันเต อะหัม ภันเต ปีติ ปัจจาตาสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สา สังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา สัพพะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตรัง ยักเขตตัง โลกัสสาติ อัตถิ อิมัสสมิง กาเย เกสา โลมา นะขา ทันตา ตะโจ มังสัง มหาโร ชิมิจัง วะกัง อัตตะจัง ยะกัตนัง กิโลมะกัง ปิอะกัง ปัปปะสัง อันตัง อันตะคุณัง อุตตะติยัง กะเตสัมเปนะ เสมหัง อุโป โลหิตัง เสโต เมโต อัสสุวาสา เข่งโข สิงคานิกา ละสิกา มุตตัง มัตตะเก มัตตะลุง กันติ ถาวะติงสา กะลัง อะยัง ตะปะโว อนิจจัง ทุกขัง อนัตตา อสุจิ อสุภัง อิมัง กัมมัฏฐานัง ปุทธะโวติ อจิรัง วะตะยัง กาโย ปะทะวิง อติเสสะติ สุนโต อเปตะวิญญาโณ นิรัตถัง วะกะลิงคะลัง ปะทะวี ธาตุ อาโป ธาตุ เตโจ ธาตุ วาโย ตุโรปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขาระขันโธ วิญญาณขันโธ ปัจจขันธา อัจจตา ปะหิตา สังขารา อนิจจา ทุกขา อนัตตา วิปริณาธัมมา อนิจจา วะตะ สังขารา อุปาทะวะยะธัมมิโน อุปาจิตวา นิรุชฌันติ เตสัง วุปะสะโม สุโข นะมะ รูปัง อนิจจันตะยะเตนะ นิจจัง วะตะ นิพพานัง นะมะ รูปัง ทุกขังตะยะเตนะ สุขัง วะตะ นิพพานัง นะมะ รูปัง อนัตตา อะสาระกะเตนะ สารัง วะตะ นิพพานัง นะมะ รูปัง อนิจจัง นะมะ รูปัง ทุกขัง นะมะ รูปัง อนัตตา นิจจัง วะตะ นิพพานัง สุขัง ตะ นิพพานัง สารัง วะตะ นิพพานัง ปะระมัง สุขัง ทานะปะระมีสัมปันโน ทานะปะปะระมีสัมปันโน ทานะปะระมัตถะปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขา ปะระมีสัมปันโน อิติ โส ภะคะวา ศีลปะระมีสัมปันโน ศีลอุปะปะระมีสัมปันโน ศีลปะระถะปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขา ปะระมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะ ระมีสัมปันโน เนกขัมมะอุปะปะระมีสัมปันโน เนกขัมมะปะระมัตถะปะระมีสัมปันโน ไมตรี ตะ กรุณา มุทิตา อุเบกขา ปะระมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปะระมีสัมปันโน ปัญญาปะปะระมีสัมปันโน ปัญญาปะระมัตถะปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขา ปะระมีสัมปันโน ติปิโส ภะคะวา วิริยะปะระมีสัมปันโน วิริยะอุปะปะระมีสัมปันโน วิริยะปะระถะปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขา ปะระมีสัมปันโน หิริยะปะระมีสัมปันโน วิริยะอุปะปะระมีสัมปันโน วิริยะปะระถะปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขา ปะระมีสัมปันโน ติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปาทมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน ติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปาทมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานะปารมีสัมปันโน อธิฏฐานะอุปปาทมีสัมปันโน อธิฏฐานะปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปาทมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปาทมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา พุทโธ โน นันทติกุโณ วัตตะโส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ผับแผ่ตังปืน ทานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปะปะปะไปจุแห่งแข็งแข็งแรงแรง ปรับหมู่มารผีสางพรายเปรต ทุกขเวทิตัง ธรณีอัศจรรย์เสือ โสมันพันอยู่กว้าง น้ำนาตี้กว้าง ตอกกว้างแตก ตี๋ฟองนาดนองนาดนอง เป๋นเก๊าตอกดอกไม้มาปู๋จา พระแก่นไตรสถาน พระพุทธังเลยจง อภัยโปรดจุ่งมาอนุญาตโปรดโปรดผู้ข้าแต๊ดีดี แม่นางธรณีออกมารีดมวยผมอยู่ตี้ตาจังไรขัดขงา สับพ้นดินพ้นน้ำนาตี้ลงป่าป่าย ขออาบตับเต้าพญามาร เอาอาปุนกัวกับยกมือตุนหัวใส่กาผู้ข้าเน จื้อว่าแม่ลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญา มีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกเปื้อน จักมาเสมอเหมือนปนเสนอา ก็จักบ่มาก็ได้ ข้าพเจ้าก็เลยได้ไหว้พุทธคุณัง ธัมมคุณัง สังฆ กุณัง ปุตตะ อินตา ตัมมะ อินตา สังฆะ อินตา สะ แม่ธรณี ผู้อยู่เหนือน้ำ อยู่กำแผ่นดินก่อน ผู้ข้าเรนานึกเถิงคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นวนาก็ดี คุณนางอุตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จงมารักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟังจุคนคน และเจ้าของสถานีวิทยุกู้สถานี ยิ่มในวันนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง กัณณา ธัมโม ธัมมัง กัณณา สังโฆ สังฆัง กัณณา พุทโธ โพ ธัมมัง ปิสสัง ฆัง เมต อายุ วัณโณ สุขัง พลัง พุทโธ มังคะลา สัมพุทโธ สัมพุทโธ ทิฏฐทุตตะโม พุทธมังคะลา มะกัมมา สัพพะทุกขา ปะมุญจะเร ธัมโม มังคะลา สัมพุทโธ กัมภีโร ทุตตะโส อนุง ธัมมะมังคะลา มะกัมมา สัพพะพยา ปะมุญจะเร สังโฆ มังคะลา สัมพุทโธ วราทักขิณโย อนุตตโร สังฆะมังคะลา มะกัมมา สัพพะโรคา ปะมุญจะเร อาโรคยา ปะระมา ลาภา สันตุตติ ปะระณันตะนัง วิสสะสะ ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง ต่อไปเจิญอี่ป้ออี่แม่ศรัทธาญาติโยม ต้านผู้ฟังนั้นตั้งใจ๋แผ่เมตตาหื้อกับตั๋วเก่าเน่อ แล้วก็จะแผ่เมตตาหื้อสรรพสัตว์ต่อไป อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง อะหัง อะนีโก โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ๋ สุขี อัตตานัง ปะริหารามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ๋ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลาย ทุกชาติ ทุกศาสนา ทุกภาษา และทุกจ๋ำพวก ตี้อยู่ในทิศบูรพาก็ดี ตี้อยู่ในทิศปัจฉิมก็ดี ตี้อยู่ในทิศอุดรก็ดี ตี้อยู่ในทิศทักษิณก็ดี ตี้อยู่ในทิศอาคเนย์ก็ดี ตี้อยู่ทิศพายัพก็ดี ตี้อยู่ในทิศอีสานก็ดี ตี้อยู่ทิศหรดีก็ดี ตี้อยู่ทิศเบื้องล่างตั้งแต่โลกันตะมหานรกขึ้นมาก็ดี ตี้อยู่ทิศเบื้องบนตั้งแต่พระคาวมมาก็ดี อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรต่อกันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจ๋เลย สุขี อัตตานัง ปะริหารันตุ จงมีความสุขกายและสุขใจ๋ รักษาตนให้รอดพ้น จากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายที่ต้องทุกข์ ขอให้พ้นจากทุกข์ ท่านทั้งหลายที่ได้สุขแล้ว ขอให้ได้สุขยิ่งๆ ขึ้นไป ด้วยกั๋นทุกท่านทุกคนด้วยเทอญ เอาหยิบน้ำมา เอาน้ำมาตรวจหื้อกับสรรพสัตว์ตังหลาย สัตว์ตั๋วน้อยตั๋วใหญ่ตี้เฮาได้เฆี่ยนได้ตี๋ได้จ๋ำได้ฆ่าต่อไปเน่อ อิมัง ทานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิมัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิมัง ภาวะนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง ยังกิญจิ กุสะลัง กะตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนตุ เย เตวา อัสมิง ฐาเน อะธิกะตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตานัง สุขี อัตตานัง ปะริหะรันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา มุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาติกา สุขิตา โหนตุ ทุกขา มุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ปะมุญจันตุ สัพเพ อาจาติโย ปัจจยา สุขิตา โหนตุ ทุกขา มุญจันตุ สัพพะสัมปะตินา สะมิชฌันตุ โว ต่อไปนั่งคุกเข่า หรือว่านั่งพับเพียบ วันทวาสวันทาพร้อมกั๋นเน่อ วันทามิ พุทธัง สัพพะเม โทสัง ขะมะทะเม ภันเต วันทามิ ธัมมัง ขะเม โทสัง ขะมะทะเม ภันเต วันทามิ สังฆัง สัพพะเม โทสัง ขะมะทะเม ภันเต วันทามิ กุโร ปัจจาจาติโย สัพพะเม โทสัง ขะมะทะเม ภันเต วันทามิ กัมมัฏฐานัง สัพพะเม โทสัง ขะมะทะ ภันเต วันทามิ อะระเม ภัตตาสีมะยัง สัพพะเม โทสัง ขะมะทะเม ภันเต วันทามิ เจติยัง สัพพัง สัพพะทาเน โส ปะฏิฏฐิตา สารีระธาตุ มหาโพธิง พุทธารูปัง สักการัง สัทธานาคาโลเก เทวะโลเก พรหมะโลเก สัมปูทิเป ลังกาทิเป สารีระธาตุโย เกสะธาตุโย อะระหันตธาตุโย จิตติยัง คันธะกุฏิง จตุราสิทธิสหัสเส ธัมมะขันเธ สัพเพสัง ปะทานะ จิตติยัง อะหัง วันทามิ สัพพะโส กราบหนึ่ง กราบสอง กราบสาม ต่อไป น้อมเถิงครูบาอาจ๋ารย์ ตี้เปิ้นเป๋นครูบาอาจ๋ารย์เฮานั้น น้อมหัวลงไปเน่อ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะทะเม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มะหัง ทาตัพพัง สาธุ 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 อะนุโมทามิ กราบหนึ่ง กราบสอง กราบสาม เอ้า เป๋นว่าเสร็จพิธีในวันพระวันศีลวันนี้เน่อ ศรัทธาญาติโยมเนาะ วันนี้เป๋นวันเดือน 5 ออก 8 ค่ำ ศรัทธาญาติโยม วันนี้อาตมาภาพก็เลยเจิญศรัทธาไหว้พระ สูตรกรรมฐาน ปารมีเนาะ เปื้อเป๋นมงคลกับหมู่เฮาต้านตังหลาย เออ ใจ๊เวลามา 30 กว่านาที ศรัทธาญาติโยม อาตมาภาพขอขอบพระคุณศรัทธาญาติโยม ตี้เปิ้นได้เข้ามาผ่อมากอย ก็มีแม่เอ้ยสุทธิวงศ์ อันนา จันทา กองมูล ป้อหนาน คำปวน บุญมา เจียงใหม่ อนุโมทนาสาธุนัก ศรัทธาญาติโยมเนาะ อาตมา นี้ก็บุญรักษากู้คนเน่อตี้มาเนาะ นัก ปันปัญญา ขออนุโมทนาสาธุตวยเนาะ อาตมาภาพอาจจะหลายประตาน ศรัทธาญาติโยม ตี้มันนัก ศรัทธาญาติโยมเนาะ ก็เฮาจะเป๋นว่าคนตี้เข้ามาผ่อ คนตี้มาดู คนตี้มาฟังก็เป๋นบุญเป๋นกุศลกับศรัทธาทุกท่านทุกคนตวย แล้วก็ช่วงนี้ก็ขออนุโมทนากับเจ้าของสถานีวิทยุ ฮับเวลาตั้งแต่ตี 3 จะเจ๊ามาเถิงเวลาปัจจุบันนี้ ก็อนุโมทนาเถิงตี 5 เน่อ ช่วงนี้เถิงตี 5 สถานีวิทยุเพื่อการศึกษาศาสนาวัฒนธรรมวัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ 104.50 และสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุดินแดนถิ่นล้านนา บ้านดงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง FM 98.75 และสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม 106.25 และสถานีวิทยุเน็ตเดลเรดิโอ FM 96.75 บ้านโจงทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ FM 103 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ และสถานีวิทยาลัยเทคโนโลยีการจัดการ กพ แม่เมาะ จังหวัดลำปาง FM 99.50 ขออนุโมทนาสาธุเน่อศรัทธาญาติโยม เอาละศรัทธาญาติโยม อาตมาภาพได้อู้ได้จ๋า ได้พบปะศรัทธาปาอี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยมนั้น ได้ไหว้พระสวดพุทธคุณธรรมคุณ สวดธรรม สวดไอ้กรรมฐานแบบเบ้าโบราณตี้ครูบาอาจ๋ารย์เฮา มาละศรัทธาญาติโยม วันนี้อาตมาภาพจะอยู่กับอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังเถิง 6 โมงเมื่อเจ๊า เพราะว่า 6 โมงเมื่อเจ๊ามันยังมืดอยู่ศรัทธาญาติโยม ลงกุฏิปุ๊บ จบรายการก็จะขึ้นวิหารปั๊บ เพราะว่าศรัทธาเปิ้นก็มากั๋น ทำบุญในวันศีลเนาะศรัทธาญาติโยม วันนี้เป๋นวันศีล ตรงกับเดือน 5 เหนือขึ้น 8 ค่ำเนาะศรัทธาญาติโยม ขึ้น 8 ค่ำ ตรงกับวันอาทิตย์ ต๋อนเจ๊านี้อาตมาภาพก็ได้มาพบปะศรัทธาญาติโยม วันนี้อาตมาภาพก็จะได้มาอู้เถิงเรื่องก๋านลักษณะของก๋านปู๋จา อาตมาภาพจะได้มาอู้เถิงลักษณะของก๋านปู๋จา ก๋านปู๋จาเนี่ยสามารถแสดงออกได้อยู่สามตางด้วยกั๋นศรัทธาญาติโยม นึ่ง ได้แก่ทางก๋าย สอง ได้แก่ทางวาจา และสาม ได้แก่ทางใจ๋ ก๋านปู๋จาตี้เฮาสามารถแสดงออกได้สามตางด้วยกั๋น นึ่ง ทางก๋าย ทางวาจา และทางใจ๋ คือก๋านแสดงความเคารพนอบน้อมด้วยก๋าย ก็เฮาก็สรรเสริญความดี สรรเสริญความดีของคนนั้น ของต้านด้วยวาจาก็ดี ต่อหน้าและลับหลัง และหมั่นระลึกเถิงพระคุณด้วยกำสอนของต้านครูบาอาจ๋ารย์ ตางใจ๋เฮา เนี่ย ก๋านแสดง ก๋านปู๋จาของเฮาเนี่ย มีอยู่สามตางด้วยกั๋น อี่ป้ออี่แม่ศรัทธาญาติโยม ต้านผู้ฟังของอาตมาภาพในรายก๋านในวันติ๊ด ธรรมะจ๋ำเจ๊า มรดกธรรมกำเมือง มีสามตาง คือทางก๋าย ทางวาจา และทางใจ๋ คนตี้เฮา หรือว่าบุคคลตี้เฮาควรจะปู๋จา บุคคลตี้เฮาควรจะปู๋จา คือ ผู้ตี้มีความดีทำประโยชน์เกื้อกูลแก่เฮาและสังคม ทั้งจริยวัตรน่าเคารพและเลื่อมใส ได้แก่บุคคลดังต่อไปนี้ ก็มีพระสัมมาสัมพุทธเจ้า พระปัจเจกพุทธเจ้า พระอริยบุคคล มีพระโสดาบันเป๋นต้น หรือป้อแม่ ครูบาอาจ๋ารย์ อุปัชฌาย์เป๋นต้น เนี่ย คนตี้เฮาจะควรบูชาตี้อาตมาภาพเนี่ย ก็คือผู้ตี้ทำความดี ทำประโยชน์เกื้อกูลแก่เฮาและสังคม มีจริยวัตรน่าเคารพและเลื่อมใส ได้แก่บุคคลดังต่อไปนี้ พระสัมมาสัมพุทธเจ้า พระปัจเจกพุทธเจ้า พระอริยบุคคล มีพระโสดาบันเป๋นต้น หรือป้อแม่ ครู อุปัชฌาย์และอาจ๋ารย์ของเฮา อันนี้บุคคลตี้เฮาจะต้องควรบูชา ก๋านบูชา หรือว่าก๋านบูชาในชีวิตประจ๋ำวันของหมู่เฮาต้านตังหลาย วันนึ่งวันนึ่ง เฮาก็ใจ๊ ก็เพื่อหื้อจีวิตเฮานั้นเจริญก้าวหน้า เป๋นสิริมงคลแก่ตั๋วเอง เฮาก็พึงกราบบูชาหื้อห้าครั้งเป๋นอย่างน้อย เฮาควรจะลุกมากราบพระเนาะ หรือว่าไหว้สักสาม สักห้าเตื้อ ห้าครั้งเป๋นอย่างน้อย คือกราบครั้งตี้นึ่ง ศรัทธาญาติโยมตังหลาย ก็คือบูชาคุณของพระสัมมาสัมพุทธเจ้า ด้วยกำว่า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ เนี่ย ตี้อาตมานำศรัทธาอี่ป้ออี่แม่ตะกี้ กราบครั้งตี้สอง เฮาก็ปู๋จาคุณของพระธรรมด้วยกำว่า สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ เนี่ย นี่กราบครั้งตี้สอง เฮาก็กล่าวของสรรเสริญของคุณของพระธรรม กราบครั้งตี้สาม เฮาก็ปู๋จาคุณของพระสงฆ์ตี้เป๋นพระสุปฏิปันโน เฮาก็ว่า สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ เนี่ย อันนี้กราบตี้สาม กราบตี้สี่นั้น เฮาก็ปู๋จาคุณของป้อ คุณของแม่ หรือว่าคุณของบิดาและมารดา โดยกำว่า อนันตคุณสัมปันนา ชะเนติ ชนะ ชนะกา อุโภ ไมหัง มาตาปิตุนัง วะ ปะเทวันทามิ สาคะรัง เนี่ย อันนี้เฮาก็กราบครั้งตี้สี่ กราบครั้งตี้ห้า เฮาปู๋จาเถิงครูของเฮา อุปัชฌาย์อาจ๋ารย์ของเฮาตี้เปิ้นได้พร่ำสอนเฮาว่า ปัญจ ปาเจราจริยาโหนติ คุณุตตราสกา ปัญญาวุฒิกาเรเตเต นิทินโน วัฏเท นะมามิหัง เนี่ย ต้านตังหลาย กราบสาม กราบห้าครั้ง วันนึ่ง เฮาจ๋ำเป๋นต้องเอานักหนาปาปั้นก็ได้ อย่างตี้อาตมาภาพว่า เฮาต้องปู๋จาในจีวิตเฮาจะต้องมีอย่างน้อยก็ห้าครั้ง ตื่นขึ้นมาแล้ว เปื้อระนึกเถิงบุญคุณของป้อ บุญคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า คุณของพระธรรมคำสอน คุณของพระสงฆ์ตี้เสี้ยมสอน ตี้บอกกล่าวเฮา แนะแนวเฮา คุณของป้อของแม่ตี้เลี้ยงดูเฮามา และคุณของครูบาอาจ๋ารย์ตี้ได้สอนเฮาวัตรกรรมฐานมา ศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังจะหันว่าครูบาอาจ๋ารย์บางต๋น ต้านตังหลาย บางคนก็ทำแต่ไหว้เถิงวัน ศรัทธาญาติโยม จิตบ่ไปอะ ก๋ายบ่ไป อย่างอาตมาภาพว่า ก๋านแสดงความเคารพนับถือมีอยู่สามตางด้วยกั๋น นึ่ง ตางก๋าย สอง ตางวาจ๋า สาม ตางใจ๋ เนี่ย เฮาจะเคารพครูบาอาจ๋ารย์ เฮามีสามตาง โอ้ ตางก๋ายเฮาก็นอบน้อมต่อครูบาอาจ๋ารย์ จะไปตี้หั้นจะมาตี้นี่ ก็ยกมือกราบครูบาอาจ๋ารย์เฮา สมัยตะก่อนเนี่ย ต้านตังหลาย อี่ป้ออี่แม่ อาตมาภาพอยู่วัดเนี่ย จะไปไหนนะ อย่างน้อยเฮาอยู่ในเข้ากรรมก็ดี เฮาอยู่วัดก็ดี เฮาจะต้องลาเจ้าอาวาส แล้วบ่ได้ โอ้ บ่ใค่มีละ ศรัทธาญาติโยม เพราะว่าไปได้ฮ่ำได้เฮียนตังตี้ผิดตี้ถูก แล้วก็มาเดือดมาโจ่งว่า เอ๊ะ เฮาก็เยียะแต๊เยียะว่า ยังบ่เจริญเหมือนคนอื่นแหะ แต่เฮาบ่ได้เคารพตังก๋าย ตังวาจ๋า และตังใจ๋ อานิสงส์แห่งก๋านปู๋จาบุคคลตี้ควรปู๋จา ต้านตังหลาย เฮาจะเยียะอะหยังก็ต๋าม เฮาก็จะต้องมีอานิสงส์เนี่ย ครูบาอาจ๋ารย์เปิ้นเลยบอกขึ้น ได้แบบอย่างของก๋านประพฤติตี้ดีงาม มีจิตใจ๋เลื่อมใสในสิ่งตี้ดีงาม ทำจิตใจ๋มั่นคง มีความสำรวมระวังมากขึ้น เชิดชูความดีของสัตบุรุษให้สูงส่งขึ้น ฉะนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าจึงตรัสว่า ก๋านปู๋จาบุคคลตี้ควรปู๋จา เป๋นมงคลตี้สุดของจีวิตของเฮา เนี่ย องค์สมเด็จพระสัมมาสัมพุทธเจ้ากล่าวอ้างว่าก๋านปู๋จาบุคคลตี้ควรปู๋จาเนี่ย ได้อานิสงส์มากมายนะ ศรัทธาญาติโยม นึ่ง สามารถทำความเห็นให้ถูกเกิดขึ้นได้ ป้องกันความเห็นผิดที่จะเกิดขึ้น ได้แบบอย่างก๋านประพฤติที่ดีงาม มีจิตใจ๋เลื่อมใสในสิ่งที่ดีงาม ทำจิตใจ๋หื้อมั่นคง มีความสำรวมระวังมากขึ้น เชิดชูความดีของสัตบุรุษให้สูงส่งขึ้น ฉะนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าจึงตรัสว่า บุคคลใดก็ต๋ามตี้ปู๋จาบุคคลตี้ควรปู๋จา จะเป๋นมงคลตี้สูงสุดในชีวิตของเฮา เนี่ย ชีวิตของเขาถึงเจริญรุ่งเรือง ญาติโยมยังผ่อหลวงปู่ครูบาเจ้า ครูบาศรีวิชัยหั้น เปิ้นเคารพนับถือครูบาอาจ๋ารย์เปิ้น เปิ้นปฏิบัติแต๊ๆ จริงๆ จังๆ ต้านตังหลาย หมู่เฮาต้านตังหลาย เปิ้นเสี้ยงจีวิตไป หมู่เฮาตังหลายตึงไปกราบคุณงามความดี กวาดมงคลตี้เปิ้นได้ทำไว้ อันนี้แหละศรัทธาญาติโยมก็มาโจมมาพร่ำมาบ่น โอ้ ข้าเจ้าก็ทำความดี ป้อก็ทำความดี แม่อุ๊ยก็ทำความดี ยังบ่ได้ บางครั้งก๋านตี้เฮาจะเคารพเนี่ย มีสามตางด้วยกั๋น อาตมาภาพนี่ โอ้ ปะใผก็ต๋าม ศรัทธาญาติโยม แม้จะหนุ่มจะน้อยก็อาตมาภาพ อาตมาภาพใจ๊ห้อยพระตึงวันนี่นะ ห้อยพระเจ้าห้าพระองค์ ศรัทธาญาติโยม อี่ป้ออี่แม่ก็ โอ้ ต้านพระครูห้อยตึงห้าองค์กะไร เฮาจะไปห้อยมันหนักคอหยัง ศรัทธาญาติโยม ถ้าเฮาพกไปตวย นั่นก็คือหยัง มือ 10 นิ้วเฮา ศรัทธาญาติโยม หันใผมาหาเฮา เฮาก็ยกมือไหว้ก่อน เปิ้นจะไหว้บ่ไหว้ ยกมือไหว้ก่อน อันนี้เป๋นก๋านนอบน้อมด้วยจิตด้วยใจ๋ ศรัทธาญาติโยม มันก็จะเป๋นมงคลกับตั๋วเฮา โอ้ ต้านพระครูห้อย ก๋านตี้เฮาได้ทำ ศรัทธาญาติโยม มันเป๋นมงคล มันก็จะติดต๋ามต๋ามตวยมา บางคนก็ว่า โอ้ ก็ทำมาเมินละ ต้านพระครู ยังบ่ได้ผล มันเป๋นเรื่องธรรมดา ศรัทธาญาติโยม เหมือนกับอี่ป้ออี่แม่ปลูกข้าว หว่านข้าวเนี่ย ศรัทธาญาติโยม มันบ่เถิงเวลามันจะงอก มันจะเงย มันก็ตึงออก เมื่อเฮาทำแล้ว เฮาก็ต้องติดต๋ามผล ศรัทธาญาติโยม เหมือนกับเฮาไหว้พระสวดมนต์พุทธคุณ ธรรมคุณ บ่ใจ้สวดวันเดียวได้นะ ศรัทธาญาติโยม บ่ใจ้อุปถัมภ์อี่ป้ออี่แม่ ก็จะได้เวย บ่ใจ้ เฮาต้องอุปถัมภ์จ๋นเปิ้นเสี้ยงก่อจีวิตมัน เสี้ยงจีวิตเปิ้นนะ ศรัทธาญาติโยม อันนี้แหละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม ก๋านตี้เฮาจะปู๋จานั้นมีอยู่สามตาง นึ่ง ตางก๋าย ก็คือเฮายกมือไหว้ ด้วยนอบจิตนอบใจ๋ ด้วยใจ๋แต๊ สอง ตางวาจ๋า สาม ตางก๋าย อู้เถิงว่าก๋านตี้เฮาอู้ไพเราะอู้ม่วนเนี่ย ศรัทธาญาติโยม เป๋นเสน่ห์ของเฮาลอ ศรัทธาญาติโยม เป๋นเสน่ห์ของเฮานะ ไปตางใดเตวดาส่งเสริม ไปตางใดครูบาอาจ๋ารย์เปิ้นก็ส่งเสริม เตวบุตรเตวดาส่งเสริมหนุนหื้อเฮาเนี่ยได้ขึ้นตี้สูง อาตมาภาพมีเรื่องเล่าหื้อศรัทธาฟังเรื่องนึ่ง มีเรื่องเล่าหื้อศรัทธา จื้อเรื่องนี้จื้อว่านันทวิชาลจาดก ในพระไตรปิฎก ศรัทธาญาติโยมตังหลาย มีสมัยนึ่งพระพุทธเจ้าประทับอยู่ในวิหารเชตวัน องค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮาประทับตี้อยู่ในวิหารเชตวัน ได้ทรงยกเรื่อง มาเล่าหื้อภิกษุตังหลายมาเล่า ตี้ชอบกำตี้เสียดสี ทิ่มแทงจิตใจ๋คนอื่นมาเล่า เปิ้นบอกเล่าว่า โอ้ มีเรื่องนะ มีเมืองเมืองนึ่งจื้อว่าตักกศิลา มีพราหมณ์คนนึ่งเลี้ยงควายไว้ตั๋วนึ่ง หรือว่าเลี้ยงโคไว้ตั๋วนึ่ง นายพราหมณ์คนนี้เป๋นอันฮักมากเหมือนกับลูกกับเต้า โคตั๋วนี้ก็สำนึกบุญคุณเจ้าของ วันนึ่งจึงได้ไปอู้กับเจ้าของ สมัยก่อนนะ ศรัทธาญาติโยม งัวควายจ๊างม้านี่นะ อู้เป๋นภาษาคนได้นะ ก็ได้ไปอู้กับเจ้าของว่า ป้อเฮย ป้อลงไปท้าพนันแข่งขันต่อกับป้อเศรษฐี โควิทะ วิทะเน่อ ว่าโคเฮาสามารถลากเกวียนลากล้อเนี่ย ตี้ผูกติดกั๋นเถิง 100 ลำเนี่ยได้ โดยพนันด้วยเงินเน่อป้อเน่อ พราหมณ์ได้ยินอย่างอั้น เจ้าของได้ยินอย่างอั้น ศรัทธาญาติโยมตังหลายตี้เลี้ยงโคตั๋วนี้นะ ก็ได้ไปท้าพนันกับปู่เศรษฐี โควิทะ วิทะ ว่าควายของเฮา งัวของเฮาตี้เลี้ยงน่ะ ล้อตั๋วเดียวน่ะ ลากล้อเกวียนได้ 100 ล้อ 100 ลำด้วยกั๋น โดยพนันเงินกั๋น พราหมณ์ก็ไปท้าเจ้าของโคบอกทุกอย่าง ก็มาวันนึ่งก็นัดกั๋นขึ้นตี้ก๋างถนน ศรัทธาญาติโยม แล้วนายพรานคนนี้ก็ขึ้นนั่งล้อเกวียน แล้วก็อู้ดังๆ ว่า เอ้ย ไอ้โคขี้โกง ไอ้โคหน้าโง่ ลากเกวียนนี้ไปเน่อ สิวะ ด่า ใจ๊วาจ๋าตี้บ่อู้แต๊ ตี้บ่ไพเราะ ต้านตังหลาย โคนึก เจ้าของโคตี้จะลากเกวียนน่ะ นึกก็น้อยใจ๋ว่า โอ้ วันนี้เจ้าของ อันนี้ก็ยังมาอู้บ่ม่วนอี้ โคน้อยใจ๋ตวยบ่ลากเกวียนเลย ต้านตังหลาย บ่ลากล้อเลย เออ เลยทำหื้อต้านพราหมณ์นั้นเสียก๋านพนันอย่างมหาศาล ต้านตังหลาย ตั้งแต่วันนั้นมาเจ้าของโคหลังเนี้ย ตั๋วนะตี้ว่าลากเกวียนนี่นะ ตี้อู้บ่ม่วนน่ะ โอ้ อยู่ในเศร้าสร้อย เพราะเสี้ยงเงินเสี้ยงทอง วันนึ่ง ต้านตังหลาย เจ้าโคตั๋วนี้ก็กึ๊ดว่าอินดูสงสาร มีคุณธรรมในใจ๋ล่ะ ก็เลยไปบอกหื้อป้อเปิ้นบอก ป้อเฮ้ย ต่อไปเวลาป้อขึ้นนั่งล้อเกวียนนะ ป้อต้องอู้จ๋าอู้ม่วนๆ เน่อ แยกอะ โคเนี่ย ผมเนี่ย ข้าเนี่ยจะลากเกวียนเนี่ย ต้านจะชนะก๋านพนันแน่นอน ไปต๊าแหมใหม่ไป ก็เลยไปต๊าพนันใหม่ กั๋นนี้ 200 ลำกั๋นนะ ศรัทธาญาติโยม เศรษฐีคนนั้นก็ โอ้ มันขนาด 100 ลำก็ลากยังบ่แป๊แต๊ ก็เลยท้าพนันกั๋น นัดกั๋นตี้หมายเดิม อี่ป้ออี่แม่ ศรัทธาญาติโยมตังหลาย เจ้าของล้อเกวียนคนนั้น หรือว่าโคนั้นก็ขึ้นนั่งว่า โอ้ เจ้าโคเฮ้ย เจ้าผู้มีกิริยามารยาทอันดีอันงาม ตี้เป๋นตี้ฮักของป้อ ขอหื้อลากเกวียนเนี่ย 200 ลำเนี่ย ไป ณ เดี๋ยวนี้เน่อ ป้อจะได้นำปัจจัยเงินนี้ไปเลี้ยงเจ้าหื้ออยู่ดีสำราญ อภินิหารต้านตังหลาย โคตั๋วนั้นก็ลากล้อเกวียนนะได้ 200 ลำ แบบอภินิหาร วันนั้น 100 ลำบ่สามารถตี้จะลากได้ เพราะว่าเจ้าของอู้บ่ม่วน จ๋าบ่ม่วน ต้านตังหลาย เนี่ยแหละก๋านอู้และแสดงตางวาจ๋าเนี่ย มันเป๋นมงคลนะ ศรัทธาญาติโยม บางครั้งเฮาได้ทำคุณงามความดีมานัก แต่สุดท้ายเฮาอู้บ่ม่วน วาจ๋าบ่ม่วนเนี่ย ก็จะทำหื้อเฮาเนี่ยเสียโอกาสไปได้ ศรัทธาญาติโยม อันนี้เป๋นเรื่องตี้อาตมาภาพมาเล่าหื้อศรัทธา เรียกว่าก๋านปู๋จา ตี้เฮาจะปู๋จาเนี่ย ได้มีอยู่สามตางด้วยกั๋น นึ่ง ตางก๋าย คือก๋านอ่อมน้อมถ่อมตนต่อครูบาอาจ๋ารย์ ต่อผู้ตี้มีอายุสูงกว่าเฮา บางคน โอ้ ศรัทธาญาติโยม ละอ่อนบางคนน่ะ โอ้ หน้าแข็งเหรอ บ่ใจ้ละอ่อน ต้านผู้ฟังลูกอี่ป้ออี่แม่นะ ละอ่อนตี้เปิ้นบ่ได้ฟังเนี่ย หน้าแข็ง หันผู้หลักผู้ใหญ่เตียวไก๋พึ่นเนาะ เตียวไก๋หน้าลังพึ่น โอ้ เนี่ย มันเป๋นก๋านตี้บ่ออก ทำหน้าแข็งใส่ผู้หลักผู้ใหญ่ ครูบาอาจ๋ารย์ ใจ๊วาจ๋าตี้บ่ควรใจ๊ ถาม โอ้ ใจ๊วาจ๋าบ่ดี ศรัทธาญาติโยม ท้ายตี้สุดก็บ่ได้สักอย่าง หาความเจริญรุ่งเรืองได้ยาก เนี่ย ศรัทธาญาติโยมตังจ๋าย เฮาก็ต้องเคารพนอบน้อมต๋ามกำสั่งสอนตี้เฮาได้ นึกเถิงบุญคุณตี้เปิ้นก๋ำเฮามาเลี้ยง นึกเถิงบุญคุณตี้เปิ้นเอานำเฮามาบวช อาตมาภาพนี่ โอ้ ศรัทธาญาติโยมทุกวันนี้ นึกเถิงหลวงปู่ครูบาอินเนี่ย เป๋นประจ๋ำประจ๋ำ ศรัทธาญาติโยม จะทำวัตรก็จะต้องไปจุดธูปบอกกล่าวเปิ้นก่อน อาตมาภาพต๋อนนี้ก่ำลังจะทำรูปเหมือนหลวงปู่ครูบาอินเนี่ย เอาไว้หื้อบรรดาศรัทธาลูกศิษย์ลูกหาอาตมาภาพตี้มาเนี่ยกราบไหว้ เปื้อบ่หื้อเปิ้นได้สูญไป หื้อมันคงอยู่ในจิตในใจ๋เฮา เพราะฉะนั้นก๋านตี้เฮาจะปู๋จาเนี่ยมีอยู่สามตางด้วยกั๋น อี่ป้ออี่แม่ นึ่ง ตางก๋าย สอง ตางวาจ๋า สาม ตางใจ๋ อันนี้แหละตี้อาตมาภาพได้นำมาเล่า หื้อศรัทธาญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย อี่ป้ออี่แม่ ก๋านจะปฏิบัติธรรมนั้นจะได้ผลนั้นนะ จะต้องมีสี่อย่างด้วยกั๋น นึ่ง เจื้อเรื่องกรรม สอง สุตยะ อยากฟังธรรม สุตะ อยากฟังธรรม สาม ต้องมีศีล สี่ จะต้องมีจาคะ เนี่ย ก๋านตี้เฮาจะปฏิบัติธรรมได้ผลเนี่ย ต้องมีสี่หลักด้วยกั๋น นึ่ง เจื้อเรื่องกรรม สอง สุตะ อยากฟังธรรม ฟังกำสั่งสอนของครูบาอาจ๋ารย์ สาม เฮาจะต้องมีศีล สี่ เฮาจะต้องมีจาคะ ถ้าเฮาเจื้อเรื่องนี้นะ ศรัทธาญาติโยม ก๋านตี้เฮาประพฤติปฏิบัติ ก๋านตี้เฮาทำนะ ย่อมได้ผลแน่นอน เจื้อเรื่องกรรมว่าเฮา เปิ้นจึงบอกว่าคนเฮาเนี่ย หนีอะหยังหนีได้ แต่หนีกรรมหนีเวรหนีตึงบ่ได้ ศรัทธาญาติโยม อี่ป้ออี่แม่ลองสังเกต ถ้าใผทำหื้อป้อหื้อแม่น่ะ เจ็บใจ๋ ตุ๊กใจ๋ ลูกเฮาก็จะต้องทำหื้อเฮานั้นตุ๊กใจ๋ หื้อเฮาทำหื้ออี่ป้ออี่แม่ตุ๊กเรื่องนึ่ง ลูกเฮาก็จะทำหื้อตุ๊กใจ๋เถิงสองครั้งสามครั้ง บางครั้งก็ไปเรื่อยๆ ศรัทธา อาตมาภาพหันมาหลายๆ นะ ศรัทธาญาติโยมตังหลาย แต่อาตมาภาพนี้บ่ล้อมตุ๊กอกตุ๊กใจ๋กับลูกกับหลานหรอก ศรัทธาญาติโยม เพราะว่าอาตมาภาพน่ะน้อมนึกเถิงครูบาอาจ๋ารย์ของอาตมาภาพ นึกเถิงอุปัชฌาย์ นึกเถิงครูบาอาจ๋ารย์ตี้ก๋ำเฮามาบวช นึกเถิงป้อเถิงแม่ตี้ได้เสี้ยมได้สอนเฮามา ตี้ได้เลี้ยงดูเฮามา เนี่ย บุญกุศลนั้นก็จะมาส่งเสริมหื้อเฮานั้นได้ขึ้นไป เพราะอาตมาภาพแล้ว เพราะฉะนั้นก็ขอฝากฝังหื้อศรัทธาญาติโยมว่า ก๋านตี้เฮาจะไปประพฤติธรรมจะได้ผล จะต้องมีสี่ นึ่ง เจื้อเรื่องกรรม กรรมนั้นก็มีสามอย่าง กรรมทางก๋าย กรรมทางวาจ๋า กรรมทางใจ๋ แล้วก็สอง สุตะ อยากฟังธรรม อยากฟังครูบาอาจ๋ารย์เปิ้นได้สอนได้แนะนำเฮา บางคนนี่บ่ฟังครูบาอาจ๋ารย์ ศรัทธาญาติโยม เปิ้นแนะเปิ้นนำนั้นบ่ใค่เอา และไปเซาะศึกษาตี้มันผิดๆ ถูกๆ ผลสุดท้ายก็บ่ได้ ศรัทธาญาติ ผลของกรรมนั้นก็ต๋าม เฮาก็บ่มีความเจริญรุ่งเรืองได้ บุคคลใดต๋ามก็ต๋ามตี้เจื้อฟังกำครูบาอาจ๋ารย์เนี่ย ศรัทธาญาติโยม เจื้อฟังกำป้อกำแม่แนะแนว บ่เหลือกำป้อกำแม่นะ ย่อมขึ้นตี้สูงแน่นอน จะตกน้ำก็มีสิ่งตี้มาจ้วย จะมีตุ๊กข์ก็สิ่งนั้นมาจ้วย ศรัทธาญาติโยม สุตะ อยากฟังธรรม อยากฟังกำครูบาอาจ๋ารย์แนะนำไป แล้วเฮาก็มีศีลจริยวัตรตี้ดีงามตี้บุคคลตังหลาย ตี้เฮาจะ เปิ้นจะมากราบมาไหว้แบบสนิทใจ๋ ศรัทธาญาติโยม เฮาก็ผ่อครูบาเจ้าศรีวิชัยกะ ศีลของเปิ้นบ่ด่างพร้อยอะ ศรัทธาญาติโยม หมู่เฮาตังหลายก็ไปกราบไหว้ครูบาขาปีก็ดี หลวงปู่ครูบาอินทร์เป๋นต้น แล้วเฮามีจาคะ เฮาก็คือสละความสุขหื้อกับคนตี้เปิ้นได้มีความตุ๊กข์ สละข้าวของไปจ้วยเหลือคนต่างๆ นานา สร้างบุญสร้างกุศลเป๋นต้น นี่อาตมาภาพได้อู้ได้จ๋าอี่ป้ออี่แม่มา 1 ชั่วโมงแล้ว อี่ป้ออี่แม่ ตี 5 แล้วนะ ศรัทธาญาติโยม ตี 5 แล้ววันนี้นะ ศรัทธาญาติโยมเนาะ อาตมาภาพก็จะได้ทำบุญเดือนเก้าเป็งพุ้นนะ ศรัทธาญาติโยม เป๋นประเพณี แต่อาตมาภาพนั้นน่ะ ได้ติดทองพระเจ้า ศรัทธาญาติโยม พระเจ้าตั๋วองค์นี้ เป๋นพระเจ้าตี้อาตมาภาพมาอยู่ครั้งแรกตี้วัดหนองเหียงนี่ ศรัทธาญาติโยม ก็เป๋นสมัยเมื่อป้อครูเป็ง จินดามัย บ่าเดี่ยวป้อครูเป็งนี่ จินดามัยพร้อมครอบครัวเปิ้นไปหมดแล้ว ศรัทธาญาติโยม เอามาจากวัดแสนฝาง บ่าเดี่ยวนี้จ้างช่างเปิ้น ปิ้นติดห้อง ศรัทธาญาติโยม แผ่นนึ่ง 20 บาท อาตมาภาพก็ขอขอบพระคุณอนุโมทนากับศรัทธาญาติโยม ก็หมายมีป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย ห้าแผ่น 100 บาท ป้อเจิญ แม่จันนวล กันทมุล สองแผ่น นึ่งแผ่น 20 บาท ร้านปูเป้ เวียงหนองล่อง นึ่งแผ่น 20 บาท แม่จันทา สิริมา ลำปาง นึ่งแผ่น 20 บาท นายมานิต นางแดง บ้านศรีเจริญ สองแผ่น 40 บาท แม่จันทา นันทสิงห์ ศรีเจริญ สองแผ่น 40 บาท แม่เนตรนภา เขตโลก บ้านตุ้งม่าน แปดแผ่น 160 บาท แม่ธรรม อันนี้อ่านเนี่ย อันเนี้ยยาก แม่อย่างฮู้นะ ธรรมทานะ ต้าจ๊าง 20 บาท ป้อบุญทา วรรณศรี หนองล่อง 10 แผ่น 200 บาท นายบุญส่ง พะเยา ร้านซ่อมรถ เวียงหนองล่อง สองแผ่น 40 บาท แม่บุญรัตน์ วัชระขจรกูล 40 บาท แม่คำปัน จอมพันธ์ สันปุเร 40 บาท แม่แว่นนะ แก้วทิศนะ บ้านปินหวาน นึ่งแผ่น 20 บาท แม่สุขแก้ว สอนศรี สอนศรีลา ศรีเตี้ย ก็ 60 บาท สามแผ่น แม่ประวีณ กันตุล สันปุเร สองแผ่น 40 บาท ป้อทัด แม่จันนวล ปัญโญนันท์ ป้อแม่ของท่านสามเณรลักษณ์ ห้าแผ่น 100 บาท ป้อรัฐ แม่บุญนาค ศรีเจริญ ห้าแผ่น 100 บาท แม่บัวกาย ล่าคำ ห้าแผ่น 100 บาท นายศรี นางสกิกา ล่าคำ ห้าแผ่น 100 บาท ป้อหลวง กิตติศักดิ์ แม่คำน้อย สามแผ่น 60 บาท แม่ดีเชื้อ เตจ๊ะ ศรีเตี้ย สองแผ่น 40 บาท ป้อเดช แม่ศรีนวล ต้าจ๊าง 100 บาท อนุโมทนาสาธุเน่อ อันนี้ก็มาตังแม่เพ็ญ ขาวเตี้ย ศรัทธาญาติโยม อนุโมทนาสาธุเนาะ อาตมาภาพก็เริ่มติดแล้ว ศรัทธาญาติโยม ถ้าใผมีไลน์เนี่ย อาตมาภาพจะส่งหื้อญาติโยมเนาะ โอ้ ศรัทธาญาติโยม อาตมาภาพขอบคุณไปตังป้อหมออินทร์ แม่จงดี เชื้อกันทา วันนี้เปิ้นเป๋นเจ้าภาพเตสน์ธรรมเน่อ ถ้าจะลุกแล้วก้าแม่จงดี อุทิศบุญกุศลหื้อกับเตวดาเจ้ากรรมนายเวรป้อเกิดแม่เกิด ตานไปหื้อกับป้อครูอินคำ แม่บัวลอย ขุนแก้ว แม่หลวงเพ็ง และก็แม่หลวงปิมปา เชื้อกันทา และแม่เสารัก ตานหื้อกับเจ้ากรรมนายเวรเน่อ อยู่อำเภอไชยปราการ ส่วนบุญกุศลตี้ท่านเจ้าภาพนั้นได้ฝากมาตังก็ตังฝางนี่ก็มีแม่บัวผัน แม่บัวพัด กุรัน ห้าแผ่น 100 บาท แม่จันทร์ศรี สุขา ห้าแผ่น 100 บาท แม่วัชรี เขียวนพรัตน์ ห้าแผ่น 100 บาท แม่เพิ่ม จันทร์สิงห์ ลำปาง ห้าแผ่น 100 บาท แม่อาวรณ์ วงศ์ศรี ลำปาง 100 บาท และแม่ดาวศรี จังหวัดลำปาง ห้าแผ่น 100 บาท นี่เปิ้นพ่องกับโยมเสลียวเน่อ โยมเสลียวอยู่จังหวัดน่าน อำเภอเมือง จังหวัดเจียงใหม่ เปิ้นเมืองจังหวัด โยมเสลียวอยู่จังหวัดน่าน ตำบลชายสถาน เปิ้นได้มาแอ่วตี้นี่เปิ้น 500 บาท ศรัทธาญาติโยมอนุโมทนา ถ้าอยากฟังอยู่เปิ้นโทรมาเนาะ เปิ้นว่า โอ้ ขอฮอมบุญกับท่านพระครูกำ อาตมาภาพก็จะทำก๋านถวายปุ้น ศรัทธาญาติโยมจะติดท้องมันแล้ว และเอารูปหลวงปู่ครูบาอินทร์ตวย วันนี้ก่ำลังทำละ ก็มีโยมเปิ้นมาจ้วยนักหนาปาป้าน แล้วเฮาจะทำผู้ฟังรายการวันอาทิตย์ของพระครูวรธรรมนาถ มาแล้วเฮาก็แจกของขวัญหื้อศรัทธาญาติโยมของชำร่วย อาจจะเป๋นยังบ่ฮู้เตื้อ ปิดไว้ก่อนเนาะ ศรัทธาญาติโยมมาได้กู้คนเน่อ เอาละ ศรัทธาญาติโยม วันนี้ธรรมจื้อว่าวิสุทธิญาณ โดยเจ้าภาพป้ออินทร์ แม่จงดี เชื้อกันทา อุทิศหื้อกับเตวบุตรเตวดาเจ้ากรรมและนายเวร ตานไปหื้อกับป้อครูอินคำ แม่บัวลอย ขุนแก้ว ตานไปหื้อป้อหลวงเปง แม่หลวงปิมปา เชื้อกันทา อันนี้ป้อครู ป้อหมออินทร์ แม่จงดี ตานไปเน่อ แล้วก็แม่เสาวรักษ์ ชัยปราการ พิวงศ์ เปิ้นตานไปหื้อกับป้อเกิดแม่เกิดเจ้ากรรมและนายเวร ถ้าจะฟังอยู่ก้าเนาะ ศรัทธาญาติโยมเนาะ เอาละ อาตมาภาพก็จะได้ เตสน์น้ำเตสน์ธรรมหื้อศรัทธาญาติโยมเน่อ แล้วก็จะสรุปเนื้อเรื่อง ได้มาอู้มาจ๋าว่าช่วงแรกนี่บ่เปิดสายเตื้อ ศรัทธาญาติโยม ลากยาวเลยเนาะ ติ๊ดหน้าคงจะบ่ได้มาพบปะศรัทธา เพราะอาตมาภาพจะได้ไปกรุงเทพฯ ศรัทธาญาติโยมเนาะ ไปกรุงเทพฯ ได้อะหยังมาแล้วจะมาอู้มาจ๋าเล่าหื้อศรัทธาฟังเน่อ จะมาเล่าหื้อศรัทธาฟังว่าอาตมาภาพไปอะหยังเนาะ แต่บ่าเดี่ยวนี้บ่เล่าเตื้อ ฟังธรรมก่อนเน่อ ป้อหมออินทร์ แม่จงดี เชื้อกันทาเน่อ แม่สาวรักษ์เน่อ ฟังธรรมเน่อ ฟังธรรมเน่อ เอาพนมมือเน่อ ขอหื้อบุญกุศลนั้นจงมาคุ้มครองรักษาต้านเจ้าภาพทุกท่านทุกคนโตย ก่อนจะเตสน์น้ำเตสน์ธรรมนี่ก็อนุโมทนากับเจ้าของสถานีเน่อ ฮับช่วงตั้งแต่เวลาตี 5 เถิง 7 โมง สถานีตี้นึ่งก็สถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ และสถานีวิทยุเวียงป่าเป้าเรดิโอ FM 90.00 ของอำเภอเวียงป่าเป้า จังหวัดเชียงราย และสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ FM 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำพูน FM 103.75 และสถานีวิทยุเสียงธรรมจากวัดจันทร์ FM 103.50 อำเภอกัลยาณิวัฒน์ จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.50 และสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 และสถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผาง จังหวัดน่าน FM 100.75 และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด FM 90.75 อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นม้าม FM 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ เวียงป่าเป้า จังหวัดเชียงราย สถานีวิทยุดินแดนถิ่นล้านนา FM 103.50 อำเภอสันป่าตอง ตำบลน้ำบ่อหลวง จังหวัดเจียงใหม่ สถานีวิทยุล้านนาเรดิโอสบปราบ อำเภอสบปราบ จังหวัดลำปาง FM 95.75 และสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุวิทยาเทคโนโลยีการจัดการ กพ แม่เมาะ จังหวัดลำปาง FM 99.50 โดยคุณอนุพงษ์ ตาจินะ ฮับเวลาตั้งแต่เวลานี้เป๋นต้นไป ขออนุโมทนา ขอหื้อเจ้าของสถานีจงมีแต่ความเจริญรุ่งเรืองเน่อ เอาแม่จงดีเน่อ วันนี้เตสน์ธรรมจื้อว่า วิสุทธิยา วิสุทธิยาตันไปหื้อกับเจ้ากรรมและนายเวร เตวบุตรเตวดาน หื้อป้อครูอินคำ แม่บัวลอย ขุนแก้วเน่อ ตันไปหื้อป้อหลวงเปง แม่หลวงปิมปา เชื้อกันทา และส่วนแม่สาวรักษ์ตันหื้อกับเจ้ากรรมนายเวรเน่อ ธรรมวิสุทธิยาจะขึ้นแล้วเน่อ ป้อหมออินทร์ แม่จงดีเน่อ ตั้งอกตั้งใจ๋สดับฮับฟัง ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สะวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเม สันตะโว ดูราสะโพธิสัตว์ตังหลาย อันว่าสูตรอันนี้เป๋นนิทานแห่งสูตรตังหลาย มีพรหมราชสูตรเป๋นต้น ยังมีเศรษฐีสามตระกูล อันเป๋นดีโดยข้าวของหมื่นแสนโกฏนาจุคน คนตี้นึ่งจื้อว่าวิปากาปะเต คนถ้วนสองจื้อว่าวิราตี คนถ้วนสามจื้อว่าสุทธิวามักกา มีข้าวของและลูกและคน เศรษฐีสามตระกูลนี้สละข้าวของเป๋นตานบ่ขาดเสี้ยงคนเน่อ หมื่นและแสนก็มีแล ซ้ำไว้หื้อลูกหลานคนละโกฏก็ปากั๋น ปากั๋นกระตำบุญตานไปบ่ขาด แล้วก็ปากั๋นไปทำบาปนักหลายเหลือหลาย เขาก็ปากั๋นไปเล่นจู๊สู่ผัวเมียต้าน แล้วก็ปากั๋นไปลักข้าวของจ๊างม้างัวควาย ฆ่าสัตว์ตัดจีวิตมากิ๋นกั๋นจุวันบ่ขาด ตังญิงและจาย ส่วนญิงจายเขาก็ปากั๋นไปเล่นจู๊สนุกกับผัวต้านผู้อื่น เล่นจู๊ภิกษุสามเณรสังฆา เล่นจู๊จากผัวต๋น เขาก็ปากั๋นกระตำบาปนักหนา กันว่าต๋ายไปจา ยมภิบาลก็มามัดเอาเขาจุคนคน ลางพ่องก็ฮ้องออกปากต๋ายไป ลางพ่องก็นั่งไห้ต๋าเพราะเหลือกแลนา บางพ่องก็ฮ้องเป๋นงัวเป๋นควายก็มีแล จายมภิบาลก็เอาเจื้อกมามัดจุคนคนก็มีอั้นแลนา กันว่าเถิงวันตวนเจ็ดมารอดดังอั้นก็มาถาม เคียวถามตี้อยู่ตุ๊กวันตุ๊กวันบ่ได้ขาด จายมภิบาลก็มาถาม มึงอยู่ในเมืองคนปู๊น มึงได้กระตำบาปมากนัก สูได้กระตำ เยื่องใดจา กูฮู้จุประก๋าน แต่ในเมื่ออยู่ในเมืองคนเมื่อก่อน ลูกสูหากได้ฮับศีลและป่อยไปกระตำบาปนั้นจา มหาเถรเตพมาลัยเจ้าต๋นนึ่งก็มาหันเขากระตำบาปกรรมอันบ่จอบ ปากั๋นเสด็จไปสู่ยังในเมืองนรก เหตุนั้นจึงได้มาตกอยู่ในนรกตี้อันจา เปรตฝูงนั้นจึงมาตอบว่า ตั้งแต่เมื่อข้าอยู่เมืองคนเมื่อก่อนก็ได้ไปเล่นจู๊ผัวเมียแห่งต้าน ได้ไปลักข้าวของแห่งต้าน ก็มีจ๊างม้างัวควาย ได้ฮับศีลฆ่าจ๊างตัดจีวิตต้านหื้อต๋าย ตั้งแต่ปะนาไปเถิงสุรา และอุจจาระนั้นแล ผู้ข้าจึงได้มาจ๋มอยู่ในตี้นี้เมินนานนักแล้ว ผู้ข้าตังหลายก็ยังบ่ได้ป๊นเตื้อ จึงคือมหาเถรเตพมาลัย เจ้าต๋นประเสริฐล้ำเลิศแก่นคราตังหลาย จุ่งกุณาไปบอกลูกหลานเครือข้าอันอยู่ในเมืองคนปู๊นจิ่มเต๊อะ จุ่งหื้อเขากระตำบุญหื้อตานนา หยาดน้ำอุทิศส่วนกุศลไปหาผู้ข้าพ่องเต๊อะ ว่าอั้น ส่วนมหาเถรเตพมาลัยได้ยินกำสั่งแห่งเปรตตังหลายก็ขึ้นมาบอกแก่ปี้น้อง อันอยู่ในแห่งห้องเมืองบน หื้อเขาได้ฮู้กำว่า สูต้านตังหลายเอ๋ย จุ่งปากั๋นกระตำบุญหื้อตาน หยาดน้ำไม้ตานไปหายังป้อแม่ญาติกาสูเต๊อะ ป้อแม่แห่งสูเจ้านั้นได้เกิดเป๋นเปรต ตุ๊กข์เวทนาอยู่ในนรกปู๊น แล้วเตพมาลัยก็บอกแล้วก็กลับก๋ายหายไปอั้นแล ตั้งแต่แรกนั้นฝูงปี้น้องสัพพะวงศา เขาก็ปากั๋นตันหมดเสียเงินคำสองโกฏิ แล้วก็ปากั๋นกระตำบุญตานรักษาศีลก็มีอั้นแลนา เอกมังคละเศรษฐี ยังบ่ป๊นจากนอนนรกเตื้อแล ในกาละนั้นก็ยังมีอรหันต์ต๋นเจ้าต๋นนึ่ง ต้านก็มาเล็งหันเขากระตำบุญหื้อตาน ต้านไปหาป้อ ต้านไปหาแม่เขาจ๋นเสียเงินนาคำสองโกฏิ ดังนั้นป้อแม่ของเจ้าจึงบ่ป๊นว่าอั้น ป้อแม่สูเจ้าได้กระตำก๋านอันบ่จอบ แม้นสูต้านไปเสียเงิน 4 9 โกฏิ 10 โกฏิก็ดี ก็เต้าเป๋นของกิ๋นตานสูเจ้าอั้นแล ยังบ่ไปเถิงป้อแม่สูเจ้าสักเล็กสักน้อย ยามนั้นหมู่เขาตังหลายก็มากราบพระอรหันตาเจ้าต๋นนั้น ขอหื้อจุ่งสำแดงยังก๋องศีลก๋องตานแก่ผู้ข้าตังหลายเต๊อะ ว่าอั้นก็มี วันนั้นแล อัฏฐะ ในกัณฑ์ยามพระอรหันตาเจ้าต๋นนั้นจึงกล่าวว่า สูไปไหว้สาพุทธเจ้าเต๊อะ ว่าอั้น เตเสโน พระก็เตสนาหื้อฟังกั๋นนา บอกแล้วก็ปากั๋นตกแต่งขันข้าวตอกดอกไม้เข้าไปสู่อารามปู๋จาสิ่งเป๋นต้นว่าขันธะของหอมตังหลาย แล้วก็ไปไหว้สาว่า ภันเต ภะคะวา ข้าแด่พุทธเจ้า อันว่าป้อแม่แห่งผู้ข้าตังหลาย เหตุใดได้ตกนรกนั้นจา เมื่ออยู่ในเมืองคนเมื่อก่อน ป้อแม่แห่งข้าตังหลายก็ได้กระตำบุญตานบ่ขาดสักวัน เหตุใดมาป้อแม่บ่ได้เกิดอันจา ขอพระพุทธเจ้าจุ่งเตสนายังปุพพกรรมวิบากแห่งป้อข้าฟัง แม่ข้าฟังแด่เต๊อะ ผู้ข้าตังหลายได้สละใจ๋ข้าวของ หื้อตานเสี้ยงโดยของคนนาคนละสองโกฏิแล้วก็มีแล ตี้นั้นพระพุทธเจ้าจึงกล่าวเป๋นคาถาดังนี้ สา ละมาโน ภิกขะเต เยวะ ดังนี้ แต่นี้เมื่อยามป้อแม่สูเจ้าอยู่ในเมืองคน เขาได้กระตำบาปมากนัก เขาได้เล่นโจ้ ผัวเมียแห่งต้านนา ส่วนผู้แม่นั้นก็ไปลักเส้นฝ้ายแก่นฝ้ายแห่งคนอื่น อันนึ่งก็ไปได้รับสินจ้างฆ่าสัตว์ตัดจีวิตมากิ๋นจุวันอั้นแล ดูรานังตังหลาย สูจุ่งสร้างปิฎกตราจาดกตราจาดกหื้อเป๋นตานว่าอั้นก็มีวันนั้นแล ส่วนนางตังหลายก็ไหว้ว่า ภันเต ภะคะวา ข้าแด่พุทธเจ้า จักหื้อผู้ข้าเขียนธรรมอันใด ตานไปหาป้อแม่ผู้ข้าตี้ต๋ายไปอันจา ขอพระพุทธเจ้าจงเตสนา แจ้งแก่ผู้ข้าแด่เต๊อะ เมื่อนั้นพระพุทธเจ้าจึงกล่าวว่า ดูราต้านตังหลายเอ๋ย เอ๋ย จุ่งปากั๋นสร้างธรรมวิสุทธิญาณหื้อเป๋นตานเต๊อะว่าอั้น เมื่อใดหื้อตานยังต้านผู้อื่นแต้มเขียนแล้วก็ปากั๋นตกแต่งดาขันข้าวตอกดอกไม้ปัจจัยปู๋จามาหื้อตาน ตานไปหาป้อแม่เจ้า อย่างวันนี้นา ป้อหมออินทร์แม่จงดีเชื้อกันตา ก็ได้มาปู๋จาเอาพระธรรมเตสนาว่า จื้อว่าวิสุทธิญาณ ต้านไปหื้อเตวดา ป้อเกิดแม่เกิดเจ้ากรรมนายเวร ต้านไปหาป้อครูอินทร์คำ แม่บัวลอยขุนแก้ว ต้านไปหายังป้อหลวงเปง ต้านไปหาแม่หลวงปิมปาเชื้อกันทาแลนา และยังบ่เต้าแต่นั้นก็มีแม่สาวรักชัยปราการแม่ทาโร ต้านไปหื้อกับเจ้ากรรมนายเวรแลนา แต๊นว่าผู้อันเปรตตังหลายอันนั้นเป๋นป้อเป๋นแม่ญาติกาสูเจ้าก็จักป๊นจากอันนา เป๋นเปรตนั้นจักได้ป๊นแล้วไปเกิดสวรรค์จั๊นฟ้านิพพานบ่จ๊าแลนา กันว่านางตังหลายได้ยินพระพุทธเจ้าเตสนาก็มีใจ๋จมเจิญ ยินดีแล้วก็ปากั๋นตกแต่งดาขันข้าวตอกดอกไม้ปัจจัยคันธะของหอมตังมวลเข้าไปสู่อารามแห่งพุทธเจ้าก็กราบไหว้ ว่า ภันเต ภะคะวา ข้าแด่พุทธเจ้า ขอจ้วยแคลงเขียนต๋ามวิสุทธิญาณผู้ข้าตังหลายแด่เต๊อะ ว่าดังแล เมื่อนั้นพระจึงได้สร้างธรรมดวงจื้อว่าวิสุทธิญาณ แล้วก็ยังบ่ตันแล้วเตื้อ ดังอั้นพวกผีเปรตตังหลายอันเป๋นป้อแม่แห่งเขาก็ปากั๋นนะ ป๊นจากก๋านเป๋นเปรตไปเกิดในสวรรค์เตวโลกปู๊นก็มีวันนั้นแล เขาจึงได้กิ๋นข้าวบริโภคข้าวน้ำอันเขาได้กระตำหื้อตานฝากไปก่อนแล ยามนั้นฝูงหมู่จายมผีบ้านได้หันธรรมวิสุทธิญาณดวงนี้แล้วก็ป่อยหื้อเขาไปเกิด กันว่าเขาบ่ได้หัน เขาก็บ่ป่อยหื้อไปเกิดสักคนอั้นแล เขาเต้าเอาน้ำเล็กน้ำแดงต่อกิ๋นจุวันก็มีอั้นแลนา แม้นว่านางตังหลายฝูงนั้นก็ได้เอาธรรมเตสนาวิสุทธิญาณไปอุทิศบุญกุศล แล้วก็ได้หยาดน้ำไม้ตาน ตานไปหาป้อแม่ของเขา แล้วก็เอาธรรมเตสนาปู๋จาตานพระพุทธเจ้าดังอั้นแม่นนา ว่ามหาเถรเตพต๋น มาลัยเจ้าต๋นประเสริฐ ผู้ข้าตังหลายก็ป๊นจากนรกแล้ว ผู้ข้าตังหลายจึงได้กิ๋นข้าวโภชนาอาหาร อันเขาได้กระตำบุญตานอุทิศญาติตานแม่นั้นนี้แล ผู้ข้าตังหลายได้กิ๋นแล้วขอไปเกิดวันนี้เต๊อะ มหาเถรเตพมาลัยจึงแค่วถามว่า เหตุใดสูได้ป๊นจากเกิดนี้จา หมู่เปรตตังหลายในนรกจึงกล่าวว่าดังนี้ หมู่ลูกหลานเหลนเต๋นเต้า ผู้ข้าตังหลายได้ตานธรรมจื้อว่าวิสุทธิญาณ จายมผีบ้านก็ถามว่า ธรรมวิสุทธิญาณดวงนี้ประเสริฐยิ่งนักหนา แม้นว่าได้กระตำบาป ได้กระตำเวรจาติก่อนก็ดี ก็หากเสี้ยงจะแต๊ แม้นว่าปุคคละผู้ใดได้เอาธรรมเตสนาเตสน์ต่อหน้าศพป้อก็ดี ต่อหน้าศพคนต๋ายแม่ก็ดี เอาเตสนากลางบ้านกลางจองออกเฮือนก็ดี เป๋นอันว่าสัพพะผีเข็ญตังหลายฝูงจ๋า จ้างมาเบียดเบียนกระตำยับยีต้านตังหลายก็ระงับกับหายไปหั้นแล โดยเตจาธรรมวิสุทธิญาณเจ้าดวงนี้ ปุคคละผู้ใดแต้มเขียนก็ดี ได้สร้างเป๋นตานสักการะปู๋จาครบยามก็ดี ก็มีอานิสงส์ 44,000 พระธรรมขันธ์ จบตราปิฎกนับอ่านบ่ได้จะแล นางตังหลายก็มาหื้อต้านยังธรรมวิสุทธิญาณ วันนั้นก็ยังมีพญาศรีสุโธทนะเจ้าต๋นนึ่ง มากราบไหว้พระพุทธเจ้าดังนี้ ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าขวัญของคนเฮามี 32 ขวัญ เจ้าตังหลายขวัญไปหลังและขวัญไปหน้า แม้นว่าขวัญตังหลายฝูงนั้น กั๋นว่าต๋ายไปแล้ว ขวัญของเขาไปอยู่ตี้เดียวกั๋น หรือว่าได้พลัดพรากจากกั๋นนั้นจา ขอพระพุทธเจ้าจงเตสนาหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ เอกาปัตโต โลกานาโก นามา พระจึงเตสนาเป๋นคาถาดังนี้ จระปะวา สังปะจารณา พุทธเจ้าจึงเตสนาสำแดงแก่พญาศรีสุโธทนะฟังดังนี้ ปุคคละคนผู้ใด กั๋นว่าต๋ายไปแล้วก็เอาต๋นไปสู่นรกต๋ามกรรมแห่งเขา จะยมผีบ้านก็แยกเป๋นสัตว์น้อยใหญ่จุดนนั้นแล เขาก็ได้เกิดเป๋นสัตว์ตั๋วไหนสองจาติก็ห้าจาติก็มี ยังมีแต่ต๋ามวิสุทธิญาณนี้ กั๋นว่าพญาศรีสุโธทนะได้ยินกำพระพุทธเจ้า ได้กล่าวแล้วก็มีใจ๋ยินดีมากนักจะแล ก็อำลาพุทธเจ้ากลับคืนไปสู่เฮือนต๋น ก็มีวันนั้น โย ปุคคละผู้ใดได้เอาธรรมเตสนา พวกนี้ก็หายเปียธิโรคาอุบาทตังมวล แม้นว่าปุคคละผู้ใดได้ไปแต้มเขียน ได้สร้างเป๋นตานกับศาสนาพุทธเจ้าก็ดีก็มี อานิสงส์บ่อาจจักนับได้แล พุทธเจ้าจึงเตสนาแก่คนตังหลาย หื้อปากั๋นกระตำบุญรักษาศีลเมตตาภาวนา ไปจุวันเต๊อะว่าอั้น แม้นว่าฝูงเขาบ่ได้กระตำบุญตานรักษาศีล กั๋นจุติต๋ายก็จักเป๋นคน ก็เอาเกิดไปเกิดเป๋นเปรต เป๋นเปตาวิสัย สุรกายอยู่ตุ๊กบ้านอั้นแล แล้วก็ปากั๋นสร้างธรรมวิสุทธิญาณดวงนี้ ก็ตานไปหาผู้ตี้ต๋ายวันนั้นเต๊อะกั๋นนา บ่ได้ตานธรรมดวงนี้ กั๋นเขาผู้ตี้ต๋ายไปนั้นก็บ่ได้เกิดสักเตื้อ แม้นว่าได้ตานธรรมวิสุทธิญาณดวงนี้ไปแล้ว เขาฝูงนั้นจึงได้ป๊น ได้เสวยอานิสงส์ หื้อได้ป๊นจากจันปาจุคน คนผู้นั้นได้แต้มเขียน ได้สร้างธรรมเป๋นตาน ได้ซื้อคำมาติดก็ดี ได้มีอานิสงส์กว้างขวาง บ่อาจจักนับได้ กั๋นว่าจุติต๋ายจากเมืองคน ก็เอาต๋นไป ก็บ่เกิดจากนรกสักเตื้อ ด้วยเตจะศีลธรรมนำธรรมต๋นนี้ไปเกิดจันฟ้านิพพานปู้นบ่จ๊าแลตา แม้นว่าปุคคละได้แต้มเขียนธรรมวิสุทธิญาณดวงนี้ หื้อเป๋นตานก็มีอานิสงส์ หาประมาณบ่ได้ กับแสนกัปก็มีแล โย ปุคคละบุคคลผู้ใดได้แต้ม ได้สร้างธรรมเป๋นตานก็มีอานิสงส์ 30,000 กัป บุคคลผู้ใดแต้มเขียนธรรมวิสุทธิญาณสังเวคาเป๋นตาน ได้อานิสงส์มากนักหนา กั๋นจุติต๋ายจากเมืองคน ด้วยเตจะได้สร้างได้เขียน หื้อตานยังธรรมวิสุทธิญาณดวงนี้ แม้นว่าจะยมผีบ้านเขาได้หันก็นำเอา เขาได้ภายในปราสาท จะยมผีดานได้หัน บุคคลผู้ใดแต้มเขียนธรรม ธรรมดวงผูกนี้ กั๋นว่าจุติต๋ายจากเมืองคน จะยมผีบ้านก็ถามฝูงตี้คนตี้ต๋ายว่า สูต้านตังหลายตานธรรมวิสุทธิญาณแล้วกา กั๋นเขาได้ตานธรรมแล้ว จะยมผีบ้านก็จึงบอกหื้อเขา ไปยังบอกหื้อเขาตานธรรมนั้นเต๊อะว่าอั้น สูก็จะได้กิ๋นข้าวน้ำโภชนาอาหารสูเต๊อะ แล้วก็กลับคืนมาไหว้สู่แต่งใจ๊คนไปส่ง และไปเกิดสวรรค์จันฟ้าเนรปาน บุคคลผู้ใดบ่ได้ตานธรรมผูกนี้ จะยมผีบ้านก็มัดเอาไปเต๊กจ๋มอยู่ในหม้อนรกปู้น กั๋นว่าป๊นจากแถว หันธรรมดวงชั่ววิสุทธิญาณดวงนี้ จึงป่อยไปเกิดจะแด่วิสุทธิจาดกนิธิตัง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม นักแก่เหมือนกั๋นเน่อ ศรัทธาญาติโยมเนาะ นั่งอู้จ๋ากับศรัทธาตั้งแต่ตี 4 มา ตื่นตี 3 ศรัทธาญาติโยมเนาะ ก็เสียงก็อาจจะแหบจะแห้งเนาะ ศรัทธาญาติโยมเนาะ ก็อดฟังไป ค้างแหม 30 กว่านาที ศรัทธาญาติโยมเนาะ ค้างแหม 30 กว่านาที ก็เดี๋ยวก็โทรเน่อ เกียมเบอร์ เกียมจดไว้ เบอร์ตี้จะโทรมาอู้มาจ๋าอาตมาภาพ 082 885 7225 ห้ามโทรด้วยนะ 082 885 7225 เน่อ ขอสุมาเน่อ ศรัทธาญาติโยมเนาะ อนุโมทนากับป้อหมออินทร์ แม่จุงดี เชื้อกันทาเน่อ ตานธรรมหื้อกับเตบุตรเตวดาเจ้ากรรมนายเวร ป้อครูอินคำ แม่บัวลอย คุณแก้ว ป้อหลวงเปง แม่หลวงปิมปา เชื้อกันทา และแม่เสาวรักษ์ ชัยประการ บ้านแม่ทารบ ก็ได้ปากั๋นตานธรรมผูกนี้เนาะ ศรัทธาญาติโยม ในธรรมเปิ้นก็บอกว่ามีเศรษฐีสามตระกูล มีเศรษฐีอยู่สามตระกูลด้วยกั๋น เงินเขานัก ศรัทธาญาติโยม เศรษฐีหมู่นี้มีเงินเป๋นหมื่นเป๋นแสนล้านจุคน คนตี้นึ่งจื้อว่าวิปกปเต คนตี้สองจื้อวิรติ คนตี้สามจื้อว่าวิธามัคคะ สามคนเนี่ย ศรัทธาญาติโยม สามตระกูลนี่ เป๋นคนชอบกิ๋นชอบตาน อี่ป้ออี่แม่ ตานแล้วก็มีพระเตปมาลาย หรือว่าพระมาลายนั้น ได้ไปขออนุญาต ขออนุญาตจากพระพุทธเจ้าของเฮา ว่าจะขอไปผ่อคนตังหลายตี้เปิ้นต๋ายไปเนี่ย ไปตกอยู่เมืองนรกเขาจะเป๋นอย่างใดกะ เขาจะอยู่อย่างใด กิ๋นอย่างใด เขาจะเป๋นอย่างใด ก็เลยเข้าไปผ่อเมืองนรก ศรัทธาญาติโยมตังหลาย โอ้ ต้านตังหลาย หมู่ตระกูล สามตระกูลเนี่ยเป๋นคนศีลคนธรรม แล้วก็เปิ้นก็มีลูกสาว อยู่มาวันนึ่ง ศรัทธาญาติโยม หมู่สามตระกูลนี่ก็ต๋ายไป ก็ได้ไปฮับตุ๊กข์เวทนาอยู่ในหม้อนรกปู้น ของกิ๋นของตานก็บ่ได้กิ๋น ศรัทธาญาติโยม ตี้สร้างไว้ สร้างไว้ แล้วก็เปิ้นได้ฝากกำจากพระมาลัยมาบอกหื้อกับหมู่จาวบ้าน หมู่ญาติปี้น้องตี้อยู่ในเมืองคนว่า หื้อทำบุญตานหื้อกำ ก็ไปปบใส่ปู่เศรษฐีสามตระกูลเนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ว่า เออ พระครูได้ไป พระครู อาตมาบ่ฮู้เนี่ย อาตมาก็บ่ได้ อาตมาก็อู้ไปต๋ามธรรมเนี่ย ศรัทธาญาติโยมเนาะ เฮ้ย ถามว่า เออ พระครูแต๊กา อาตมาก็อู้ไปต๋ามธรรมเนี่ย สรุปไปต๋ามเนื้อเรื่องธรรม ถ้าเปิ้นบ่มี เปิ้นคงจะบ่เขียนไว้เนาะ ก็ไปปบสามตระกูล สามตระกูลก็ฝากกำมาหาลูกสาวเปิ้น ศรัทธาญาติโยม ลูกสาวก็ว่า เอ๊ะ อี่ป้ออี่แม่อยู่ในเมืองคนก็กิ๋นกิ๋นตานตานขนาดนี้ หยังต้องไปตกนรก บ่ได้กิ๋นข้าว บ่ได้กิ๋นน้ำ ไปอยู่ในเมืองนรกปู้น ก็ลูกสาวของปู่เศรษฐีตึงสามตระกูลก็ได้แจ้งมา ก็ได้ตกแต่งขันข้าวตอกดอกไม้ต้านตังหลาย ก็ไปถามพุทธเจ้า พุทธเจ้าก็ได้แสดงอภินิหารว่า โอ้ ป้อของสูเจ้าเมื่อเกิดเป๋นคนเมื่อก่อนนั้นน่ะ เป๋นคนใจ๋บุญแต๊ แต่เปิ้นได้ไปทำผิดศีลตั้งแต่ข้อ 1 เถิงข้อตี้ 5 ไปเล่นลูกเล่นเมียคนอื่นเอกอะ เนี่ย ต้านตังหลาย ก๋านไปตี้เฮาอย่างอี้มันผิดนักหนาปาปั้น เนี่ย ถ้าเฮาจะตกนรกก็ตก เฮาบ่ต๋ายก็ตกนรกเมืองคน ก็กั๋วเปิ้นฮู้อะเนาะ ถ้าต๋ายไปก็จะตกนรก ยมทูตก็จะปาเฮาไปตกนรก ก็จะเคี่ยวถามเฮาอย่างเงี้ย เนี่ย อี่ป้ออี่แม่ ปี้น้องคณะศรัทธา พุทธเจ้าเฮาก็เลยว่า เออ ถ้าสูอยากหื้อป้อหื้อแม่สูเจ้าป๊นจากเมืองนรกนี่นะ หื้อสูเข้าไปแต้มเขียนธรรมหื้อเน่อ ธรรมจื้อว่าวิสุทธิญาณนะ วิสุทธิญาณ ตานเหรอ ลูกหลานของสามตระกูลเศรษฐีนั่น ต้านตังหลายได้ยินได้ฟังอั้นก็ โอ้ เปื้อหื้อเสียเวลาก็ได้ไปจ้างครูบาอาจ๋ารย์ไปแต้มไปเขียน ไปจ้างไปคนตี้เปิ้นมีความฮู้ไปแต้มไปเขียน บัณฑิตนักปราชญ์นะ อี่ป้ออี่แม่ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ไปจ้างเปิ้นเขียน ต้านตังหลาย ธรรมนั้นยังเขียนบ่จบเตื้อ ก็ได้หื้อได้เกิ่งเดียวแล้วเนาะ ศรัทธาญาติโยม เหมือนกับอาตมาเตศน์ตะกี้นี่ หื้อได้หมดเกิ่งเนี่ย ญาติปี้น้องตี้เฮาต๋ายไป หื้อได้ไปผุดไปเกิดเป๋นเตวุเตวดาหมดแล้วเนาะ หื้อแต๊บ่แต๊ กานี้ขนาดเปิ้นจ้างคนเขียน ก่ำลังเขียนได้เกิ่งได้น้อยเดียว ศรัทธาญาติโยม ปู่เศรษฐี แม่เศรษฐีก็ได้ฮับของกิ๋นของตานหมดเลย ได้ฮู้ได้หันของกิ๋นของตานตี้ลูกเปิ้นตี้เปิ้นได้ทำไว้ ศรัทธาญาติโยม ได้ฮู้ได้หันหมด เนี่ย เมื่อได้ฮับได้กิ๋นได้ของกิ๋นของตานก็ได้ฝากกับพระมาลัยก็ไปเอี้ยแหม ก็เลยปู่เศรษฐี แม่เศรษฐี ก็เลยฝากว่า โอ้ บ่าเดี่ยวนี้ ป้อเศรษฐี แม่เศรษฐีไปเกิดเป๋นเตวบุตรเตวดาอยู่สวรรค์ชั้นฟ้าแล้วเน่อ ได้ของกิ๋นของตานเรียบร้อยแล้ว ยมทูตหันว่า โอ้ ธรรมวิสุทธิญาณนี่มันศักดิ์สิทธิ์แต๊ลอเนี่ย เนี่ย ก็เลยมานำป่วยเข้าไป ต้านตังหลาย เนี่ยก็เลยมาบอกหื้อกับลูกกับหลาน พระมาลัยก็เลยมาบอกหื้อกับหมู่ลูกหมู่หลานตี้อยู่ในเมืองคน หื้อตั้งอยู่ในก๋านหื้อตาน ฮักษาศีลและภาวนาเน่อ บุญนี้ก็จะไปรอดไปเติง ไปเติงผู้ตี้ล่วงลับดับขันธ์ไป ล่วงลับดับขันธ์ไปเอกอะ แล้วก็มาบอกหื้อหมู่ลูกหมู่เต้าเขา ศรัทธาญาติโยม โอ้ เรื่องนี้ก็มีพญาสีโธทนะเมือง เจ้าเมืองหั้น ก็ไปถามอย่างเดียวกะเยียะ ศรัทธาญาติโยม ก็พุทธเจ้าก็เลยว่า โอ้ ก็จะต้อง จะตั้งก็ต้อง อานิสงส์ธรรมตี้นักก็คือวิสุทธิญาณนี่ ไปแต้มไปเขียนตานหื้อญาติกาปี้น้องเหีย อี่ป้ออี่แม่ศรัทธาญาติโยม ธรรมผูกนี้มันศักดิ์สิทธิ์บ่ศักดิ์สิทธิ์ ขนาดยมทูตหันแล้ว โอ้ หมู่นี้มันได้หันธรรม ก็จะถามว่า มึงเขาได้ตานอยู่ในเมืองคน ได้เยียะอะหยังไว้พ่องเนี่ย มึงได้ตานธรรมผูกนี้แล้วกา พวกตี้ได้ทำตานผูกตี้อาตมาภาพเตสน์นี่ ก็จะได้ไปผุดไปเกิด ต้านตังหลาย ไปได้ฮับของกิ๋นของตานเหมือนธรรมตี้เปิ้นว่า เนี่ยนะ เหมือนธรรมตี้เปิ้นว่าตี้อาตมาภาพเตสน์ตะกี้เนี่ยนะ ธรรมเรื่องนี้ก็ว่าเฮาได้ตานหื้อกับคนนั้นคนนี้ มันก็จะเป๋นบุญเป๋นกุศลกับหมู่เฮาต้านตังหลาย เอา ศรัทธา ต๋อนนี้ อี่ป้ออี่แม่ตี้ก่ำลังใค่โทรก็จะโทรเน่อ ตะกี้ก็แคกๆ คอดๆ เอ้า อาตมาเตรียมสมุดแล้ว เอา โทรมาตี้ 0828857225 วันนี้ฮุ่กกำเน่อ ธรรมนี้ก็จบไป ศรัทธาจะปะกั๋นก็ติดหน่อย ติดหน้านี่บ่ได้อยู่เน่อ ศรัทธาญาติโยมเนาะ อาตมาภาพจะเดินทางไปกรุงเทพฯ เนาะ ศรัทธาใผจะโทรก็โทรนะ อ้าว โทรมาเลย 0828857225 ถ้าบ่มีใผโทรจะอู้ธรรมะแล้วนะ จะอู้ธรรมะแล้วก็จะปานปอนแล้วก็จะปานปอนมาแล้วหั้น โอ้ 403 สายแรกจะเป๋นป้อใจ๋ว่าแม่หญิงเน่อ เจริญปอน เจ้า เจ้า ท่านพระครู แม่หยัง ถ้ำตับเตาเจ้า แม่ผาน แม่ผาน ถ้ำตับเตา เจ้า ชัยปราการเนาะ เอาได้ เจริญปอน ใผจะไปโทรเข้ามือถือตั๋วนั้นเน่อ นมัสการเจ้า แม่หยัง แม่จงดี โอ้ แม่จงดีได้ยินแล้วเนาะ ได้ยินแล้วเจ้า ฟังมาตั้งแต่ตี 4 แล้วเจ้า โอ้ บุญฮักษาแม่เน่อ ตี้เป๋นสะพานบุญ โอ้ เจ้า เต็มใจ๋ขนาดเน่อ เออ เต็มใจ๋เนาะ เจ้า เนาะ เจ้า ยินดีแม่เน่อ เจ้า บุญฮักษา เจ้า แม่ เจ้า เจริญปอน สายต่อไป เจริญปอน สายหนาแน่นเน่อ ไหว้สาเจ้า แม่หยัง แม่หยัง แม่นิดเจ้า แม่นิดกา แม่นิดบ้านโป่งหนองเนี่ย โอ้ แม่นิด แม่นิดโป่งหนอง เวียงป่าเป้า ยินดีนะแม่เน่อ ฟังอยู่นะ ยินดีนะ เอาคนน้อย คนน้อย จะสายต่อไป เจริญปอน ครับ ไหว้สาครับ มาแล้วป้อบุญธรรม ป้อบุญธรรม ครับผม โป่งหนองมาตวยกั๋นเลยด้า เหมือนนัดกั๋นด้า ครับ เหมือนนัดกั๋นเลย โป่งหนองกับเมืองฝางแน่ เออ น่ากะ เมืองฝางมาก่อน ได้ยินธรรมแล้วเนาะ ครับ ได้ยินแล้วครับ บุญฮักษา ฟังอยู่ครับ บุญฮักษาเน่อ ครับ จ้า ไหว้สาครับ เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู แม่หยัง แม่ หลงบ้านบวก แม่หลงบ้านบวก แม่หลงบ้านบวก ลี้เนาะ เจ้า อ๋อ ฟังแต่เจ๊าเนาะแม่เนาะ เจ้า เออ ดีละ ดีละ บุญฮักษานะแม่เน่อ เจ้า สายต่อไป เจริญปอน บอกเตื้อเดียวหั้น เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่เพน เจ้า แม่เพนได้ยินแล้วเนาะ ได้ยินจ้ะ เออ อันนั้นพระครูอ่านบ่จบกับทั้งวันทั้งมีน้อยนี่หมดเนาะ เออ นี่ได้ละ ได้ละ เออ นี่เนาะ เจ้า เจ้า เออ เจ้าเด้อ เจริญปอน เออ แต่ไม่มีแผ่นเดียว อ่ะ เจริญปอนเน่อ จะเอาสายต่อไป เจริญปอน ไหว้สาท่านพระครู แม่หยัง แม่บัวพัดฟังอยู่นะเจ้า แม่หยังก่อแม่ ว่าหมอย แม่บัวพัด เออ แม่บัวพัดกุหลาบนะก้า เจ้า เออ ได้ยินแล้วเนาะแม่ ได้ยินแล้วเนาะ เจ้า ได้ยินแล้วเจ้า อ่า ยินดีนะแม่เน่อ เจ้า ยินดี เจริญปอน สายต่อไป เจริญปอน เจ้า ท่านพระครู แม่หยัง แม่อุ๊ยอินอะ แม่อุ๊ยอินเจ้า โอ้ อุ๊ยอินสะเมิง เจ้า สะเมิง ปี้น้องสะ แม่อุ๊ยไหว้คุณพระคุณธรรมให้นะ เจ้าพระครู เออ ดีแล้วเน่อ ดี พุทธะคุณัง พุทธะคุณัง ธัมมะคุณัง สังฆะคุณัง ปิตะคุณัง มารดาคุณัง อรหันตะคุณัง ปัจเจกะคุณัง อินทะคุณัง พรหมาคุณัง เทวตาคุณัง อเสสะคุณัง ปัทวีคุณัง อาทิคุณัง อุทกะคุณัง พระราโชคุณัง อะหัง วันทามิ สัพพะทา ได้เนาะ ได้ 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 คุณหลวงเหรอ จ้า จ้า ยินดีนะแม่เน่อ จ้า เป๋นก๋ำลังใจ๋ สายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู แม่หยัง แม่ติ๋ม บ้านภูมง หลักปู โอ้ แม่ติ๋มฟังตะกี้เนาะ แม่ติ๋มฟังตะกี้เนาะ เจ้า เป๋นจาใด โอ้ ก็ม่วนดี ม่วนดี เจ้า ติ๊ดนึ่งมาเตื้องเนาะ แม่ก็ติดต๋ามเนาะ เจ้า หื้อก๋ำลังใจ๋ท่านตวยเน่อ ขอบคุณเน่อ สายต่อไป เจริญปอน ไหว้สาท่านพระครู อ้อ ป้อบุญมี ครับผม ฟังดี ฟังอยู่เนาะ จ๋อมตองมาละ จ๋อมตองมาละ ฟังท่านแม่เจ้าเน่อ ไหว้พระโดยท่านแล้ว เออ ยินดีเน่อ แบบโบราณ อนุโมทนาบุญโดยท่านเน่อ ขอท่านเป๋นก๋ำลังใจ๋ท่านเน่อ ขอบคุณ ไหว้สา ไหว้สา เจริญปอน ป้อบุญมี เมืองก๋าง เจริญปอน โอ้ ได้บอก ไหว้สาเจ้าท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย เออ แม่สุแก้ว บ้านโคกกะปุนเน่อ แม่สุแก้วเน่อ ไหว้พระท่านพระครู ตะเมื่อเจ๊ามาแล้วเน่อเจ้า ขอบคุณนะตี้หอมมาเน่อ เจ้า กราบไหว้สาเน่อท่านพระครู ศิลาพร เจ้า สาธุ สาธุเจ้า เจริญปอน สายต่อไป เจริญปอน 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 ประเสริฐ ประเสริฐ น่าน น่าน แต่เจ้านะครับ ฟ้าสวดฟ้าฮ้องแล้วเสร็จแล้วก็มันนึงเข้าใจ๋ดีเนาะ ยินดีเน่อ ก๋ำลังใจ๋ท่านครูเน่อ ขอพระครูได้อยู่ดีมีสุข อายุมั่นยืนยาว เป๋นห่วงใยแก่ผู้เฒ่าแก่ต่อไปครับเน่อ เจริญปอน เจริญปอน สายต่อไป เจริญปอน สำเร็จแล้วท่านพระเจ้า ฟังอยู่เน่อ แม่ลาย แม่ลายเจ้า ยังกับป้าเจ้า ฟังอยู่เจ้า เออ ยินดีเน่อ แม่เน่อ เอาคนน้อย คนน้อย สายต่อไป เจริญปอน เอ้า พระครู ไหว้สาเจ้า เออ แม่บัวเขียว เจ้า ฟังอยู่เนาะ แม่เนาะ อ๋อ อยู่เจ้า อยู่ดอยกา อยู่บนดอย อยู่นี่หนาว หนาวเนาะ เพราะว่าลูกหลานมาเกิดใหม่เนี่ย โอ้ หลานเกิดใหม่ เออ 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 ยินดีเน่อ เจ้า บุญฮักษาแม่บัวเขียว บนดอย เจริญปอน ติดต๋ามดีนั่น ไหว้สาเจ้าท่าน แม่หยัง เจ้า เจ้า เออ แม่สาย เจ้า แม่สายฟังกี่โมง ฟังสถานีเพิ่งเปิดตี 5 เจ้า อ๋อ ได้ยินธรรมอยู่เนาะ โอ้ เฮาอู้ตั้งแต่ตี 4 แม่นละแม่ เจ้า เฟซบุ๊กเปิดก่อเจ้า เฟซบุ๊กก็เปิด เปิด จ้ะ เออ ได้ติดตาม เออ ได้ติดตามเน่อ ได้ส่งไปหื้อเน่อ เจ้า ชัดเจนดีนะเจ้า เจริญปอน สายต่อไป แม่สายดอยต่อมาแล้ว เจริญปอน ทั่วทิศทั่วทาง ไหว้สาท่านพระครู อยู่ตี้ไหน เจดีย์สามยอด โอ้ กันเมินจ๋ำเสียงก็บ่ได้นะ ป้อบุญตาน บุญตาน เป๋น เจดีย์สามยอด เออ ฟังแต่เจ๊าละท่าน เออ บุญฮักษาป้อเน่อ เออ ก๋ำลังใจ๋นะท่านเน่อ ขอบคุณเน่อ ไหว้สา สายต่อไป โอ้ ตึงอุบาสก ตึงอุบาสิกา ใก้ไก๋เหนือใต้ เอา เจริญปอน เจ้า แม่ฟังอยู่เจ้า แม่หยัง แก้วศรีโพธารามเจ้า จ้า แม่สุขแก้วกา เจ้า สารภีเนาะแม่เนาะ เจ้า ศรีโพธารามนะเจ้า อ๋อ ศรีโพธารามสารภี เจ้า โอ้ แม่ฟังแต่เจ๊ามาเนาะ แม่ฟังจะบอกแต่เจ๊า โอ้ ยินดีนะแม่เน่อ เจ้า ยินดี สายต่อไป เจริญปอน เอาคนน้อย คนน้อย เวลามันหลายเนาะ เจริญปอน โอ้ แม่ศรีพันธ์ สระแก้ว ป่าไม้แดง ดอยสะเก็ดนะเจ้า ฟังตั้งแต่เจ๊า หื้อกำลังใจ๋ต้านพระครูนะเจ้า โอ้ แม่ศรีพันธ์เนาะ เจ้า ป่าไม้ หื้อกำลังใจ๋อยู่เสมอ คอยฟังอยู่เสมอ บ่ได้ยินมาหลายวันหลายติ๊ดแล้ว เออ ยินดีนะแม่เน่อ เจ้า นมัสการเจ้า เจริญปอน โอ้ นักแหน่ ป่าป้าน เจริญปอน เจ้า ไหว้สาเจ้าค่ะพระครู เออ อันนี้แม่ทัศน์เนี่ย แม่สุทัศน์ เจ้า แม่สุทัศน์ก็ฟัง โอ้ มาตังเพบ่หัน อ้าว แม่สุทัศน์ เจ้า ดีมูล อันต้านจะมาเมื่อใด วันตี้เต้าใด ก็เนี่ยก็ว่ากั๋นเนี่ย ยังจะหาเวลากั๋นเน่อ ปะต๋าเตื้อ เนี่ย มันนักในงานแม่ เน่อ ยินดีนะแม่เน่อ ยินดีเน่อ เจ้า สาธุต้าน สาธุ เจริญปอน แม่สุทัศน์มาตังเพ เจริญปอน ไหว้สาเจ้าต้านพระครู โอ้ แม่ศรีทรมาแล้ว เจ้า ตั้งแต่เจ๊า ตั้งแต่เริ่มแรกนะ ไหว้พระ เอ๊ะ อันแม่เสาหลักหายไปไหน มัน หายไปไหนอะ อยู่บ้านมาเดี๋ยวตึงมา เออ ตึงมากั๋น ตึงบ่โทรเลยวะ ไปเก็บผักอะ ฮะ เออ ไปเก็บผักอย่างเมื่อเจ๊าเมื่อกี้นี่ เออ ยินดีเน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่ศรีทร ชัยปราการ เจริญปอน ไหว้สาพระครูเจ้า แม่ฟังอยู่เน่อ แม่หยัง แม่เฮือน เจ้า แม่เฮือน แม่เฮือนลำปาง ชัดเจนดีเน่อ ยินดีนะแม่เนาะ เจ้า บุญรักษา เอาคนน้อย อ้อ เจริญปอน มา อ้อ บ่บอกเตื้อเดียว อ้อ เจริญปอน ไหว้สาเจ้า แม่หยัง เจ้า แม่หยัง แม่จรูน โอ้ แม่จรูนยังติดต๋ามได้แม่ได้ ก็จะมาฟังเปิ้นน่ะเจ้า เออ จะมาฟังปะตานเปิ้น เป๋นหยังนะแม่เนาะ ฟังก็เอาเนาะ เจ้า ดีละ โทรมา ได้อุ่นนะเจ้า เจริญปอน แม่จรูนเจียงใหม่ เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู นี่แม่หยัง แม่เหลียวกะ แม่ดวงดีน้ำลัดเจ้า เออ แม่ดวงดี มันคล้ายๆ กับแม่ดวงดีน้ำลัด ปี้น้องดวงดีน้ำลัด เจ้า เออ น้ำลัด น้ำลัดจอมตอง บุญรักษาแม่เน่อ แม่เน่อ เจ้า ฟังนะเจ้า เจ้า ฟังทุกวันนะ เออ เจ้า ยินดีเน่อ เจ้า เอาสายต่อไป สายต่อไป โทรมาตี้ 082-885-7225 ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพเปิดโอกาสหื้อศรัทธาญาติโยมโทรมา เออ โทรมา หลุดไปเน่อ บ่ได้ปิดเน่อ แต่อาตมาจะปิดนะ เอา จะเอาแหมสักสี่สายสุดท้ายอะเนาะ แต่อาตมาภาพจะปั๋นปอนหื้อแม่จงดีอยู่เน่อ เจริญปอน เจ้า ไหว้สาเจ้า แม่พระครู โทรมาจากวัดห้วยกานนะ โอ้ แม่สายทอง เจ้า แม่นละเจ้า แม่สายทองห้วยกาน ชัดเจนดีเจ้า ชัดเจนดีเนาะ 298.5 ชัดเจนดีเจ้า อ๋อ ยินดีแม่เน่อ เจ้า กำลังใจท่านพระครู นะ อ๋อ สายต่อไป เจริญปอน เอ้า ศรัทธาญาติโยมเนาะ อาตมาภาพก็จะได้นำรายการนี้นะ ศรัทธาญาติโยมเนาะ ก็เวลาก็เหลือประมาณ 17 นาที แต่ปั๋นปอน 5 นาทีก็เหลือ อ้าว มา อ้าว สายตี้สอง เจริญปอน ไหว้สาเจ้า แม่หยัง อ๋อ นี่อยู่ลำปางเน่อ บ่เกยโทรเข้า แต่ฟังทุกวัน โอ้ย สุดยอด หา แม่อยู่ลำปางบ้านหยังแม่ เกาะคา เกาะคา โอ้ เกาะคา อาตมาไปบ่อยนะ เกาะคาเนี่ย โอ้ย แม่ฟังตลอดเลย แม่บ่ตันเถิด เอ้ย แม่ก่ำลังโทรมาครั้งแรกเนาะ เจ้า ก่ำลังโทรเข้า อุ้ย ฟังสุดยอดเลยค่ะ เออ แม่ฟังกี่โมง โอ้ย 4 โมง 4 โมง 3 โมง 4 โมง แม่จะตื่นละ เออ แม่ได้ยินเสียงอาตมาตั้งแต่ตี 4 แล้วเนาะ เจ้า เออ ฟังแล้วเป๋นก๋ำลังใจ๋เนาะ เจ้า เออ โอ้ย ใจ๋ดี ใจ๋ดีเนาะ ฟังแหมเน่อ ทุกวันติ๊ดนะแม่เน่อ เจ้า จะฟังทุกวันอาทิตย์เลย เออ แม่นอนตลอดนี่ เออ ยินดีแม่เน่อ เกาะคา ปี้น้องเกาะคาลำปางเน่อ เจ้า เจริญปอน เอาสายต่อไป เจริญปอน โอ้ เกาะคามาแล้วฮะ ไหว้สาเจ้า ไหว้สาเจ้า แม่หยัง แม่แก้วจอมตอง ข่วงเปาเจ้า โอ้ แม่แก้ว ข่วงเปาเนาะ เจ้า ฟังอยู่เด้อ แล้วก็โทรบ่เข้าตอน เออ โทรบ่เข้าตอน ก็โทรตอนแล้วเนาะแฮะ โทรตอน หลายแล้วก็ฟัง ตึกก๋วยเตี๋ยวก็ฟัง แล้วก็โทรบ่ได้ เออ โทรบ่ได้ วันนี้โทรได้ก็ดีใจ๋เนาะ แล้วก็สาธุ เออ ยินดีนะแม่เน้อ แม่แก้วเน้อ เจ้า ไหว้สาเจ้า เอ้า สายสุดท้ายมาโทรมาเลย อ้อ ใผเป๋นสายสุดท้าย อ้อ ตี้หาว่าสี่สายสุดท้าย เมื่อกี้แม่สายทอง ลำปาง เกาะคา แม่แก้ว ข่วงเปา สายสุดท้าย ใผจะโทร โทรเวยๆ 082-885-7225 จะเป๋นคนตางใด อ้อ ดอยหล่อกา จอมตองกา ละปูนกา หรือว่าลำปางตี้เปิ้นโทรมา เอ้า เอาโทรมาเลย เอา ใผจะโทร หรือว่าโทรก็อย่าปิดนะ หรือว่าตึกอี้ ก็อนุโมทนากับแม่ผัน ไชยปราการ แม่จงดี ฝาง แม่นิด เวียงป่าเป้า ป้อบุญธรรม เวียงป่าเป้า แม่หลวงลี้ แม่เพ็ญขาวเตี้ย ต้าจ๊าง แม่บัวผัด กุหลาน ฝาง แม่อุ๊ยอิน สะเมิง แม่ติ๋ม อุโมงค์ สระปิ ละปูน และก็ป้อบุญมี เมืองก๋าง แม่สุขแก้ว ศิลาพร ป้อประเสริฐ น่าน แม่ลาย เวียงป่าเป้า แม่บัวเขียว บนดอยห้วยส้ม แม่สายดอยเต่า แม่สายเน้อ แม่สาย มาตังเพก็มาแวะเน้อ ป้อบุญตัน เจดีย์สามยอด แม่สุขแก้ว ศิลาพร และก็แม่ศรีพันธ์ แม่ศรีพันธ์ ดอยสะเก็ด และก็แม่สุทัศน์ แม่วาง แม่ศรีธร ไชยปราการ แม่เรือน ลำปาง แม่จรูน เจียงใหม่ แม่ดวงดี น้ำรัตน์ และก็แม่สายทอง ห้วยกาญ แล้วก็โยมลำปาง เกาะคา อาตมาจั้งไปร้านกาแฟโชคดีฮะ ไปบ่อย โยมเปิ้นอยู่ตรงนั้น แล้วก็แม่แก้ว ข่วงเปาเน้อ เอ้า ศรัทธาญาติโยม อาตมาภาพก็จะได้นำรายก๋านนี้จากศรัทธาญาติโยม จากศรัทธาญาติโยมเนาะ โอ้ แม่มหาสายสุดท้าย ยังมีอยู่ เอ้า เจริญปอน ครับ นมัสการครับ โอ้ เป๋นอุบาสกผาย ป้อหนานจันทร์ บ้านห้วยปิง อำเภอทุ่งหัวช้าง จังหวัดลำพูนครับ โอ้ ป้อหนาน ป้ออาจ๋ารย์แล้วเนี่ย ยินดีนะ ป้อบ่ไปวัดก่อวันนี้ ครับ ยินดีเน้อ ปี้น้อง ครับ ตัง ผม ลำปูนเน้อ ป้อหนานจันทร์เน้อ ครับ ผม ต้งจ้างเลยครับ ต้งจ้าง ต้งจ้างเปิ้นเนาะ ครับผม ห้วยปิงให้อยู่ในแพะนะป้อเนาะ อาตมาก็บ่เกยไปสักเตื้อเนี่ย อยู่ในตั๋วเมืองก่อ ครับ อยู่ในตั๋วเมืองก่อห้วยปิงเนี่ย หรือว่าอยู่ เขตติดต่อชายแดนเลยครับ อ๋อ มีโอกาสจะไปแอ่วเนาะ ปี้น้องห้วยปิงเนาะ ลำปางเถินลี่ โอ้ ปู๊นก่อนได้ ครับผม บุญรักษาป้อเน้อ ป้อหนานจันทร์ ครับ ขอบคุณ เจริญปอน เอ้า ปี้น้อง ป้อหนานจันทร์ ก็อนุโมทนาสาธุเน้อ ตี้ได้โทรมาหื้อเป๋นก๋ำลังใจ๋เนาะ ตี้หื้อโทรเป๋นก๋ำลังใจ๋ อาตมาภาพขอบคุณเน้อ ตี้โทรมาหื้อเป๋นก๋ำลังอกก๋ำลังใจ๋ ตี้บรรดาศรัทธาตี้ โอ้ มาอ่อน อ่ะ เจริญปอน เจ้า เจ้า ท่านพระครู แม่หยัง หลวงพ่อขาวเจ้า โอ้ แม่หลวงสายฝน เจ้า แม่หลวงมนต์ละ เออ ยินดีเน้อ สายสุดท้ายแล้วนะ เจ้า บุญรักษาเน้อ อาตมาจะปิดแล้ว เออ เจ้า เจริญปอน อ้อ ปิดโทรศัพท์แล้วเน้อ ป้ออี่แม่เน้อ ได้โทรแล้วเน้อ หมดเวลาละ อาตมาภาพจะปั๋นปอนละ นำรายก๋านมรดกธรรมกำเมืองธรรมะยามเจ๊า ขอบคุณปี้น้องเกาะคาติดต๋ามอาตมาภาพเน้อ แต่อาตมาภาพวันนั้นบ่ได้ปอยสักกำ งานหลายงานและสถานตี้ขาด เพราะว่าได้ไปหื้อก๋ำลังใจ๋ศรัทธาญาติโยม ตะวาก็ไปสองงาน ไปตี้แม่วาง ไปตี้คุ้มแม่วาง โอ้ ไปสองตี้ศรัทธาญาติโยม โอ้ คนเปิ้นก็รอเนาะ ตี้เปิ้นนัดอาตมาภาพ แล้วในช่วงนี้ขอ บ่นัดใผละ ตี้จะต้องมีธุระอยู่ศรัทธาญาติโยมเนาะ จะมีเป๋นช่วงเป๋นช่วงตี้อาตมาภาพไปเยี่ยมเยียนศรัทธาญาติโยมหื้อก๋านต้อนรับเนาะ ก็ขอบคุณปี้น้องคณะศรัทธาตี้ติดต๋ามตางเฟซตางไลน์ก็ดี ปี้น้องตางเกาะคา ปี้น้องตางละปูน ปี้น้องตางฝางเน้อ ศรัทธาญาติโยม ไชยปราการอาตมาภาพก็ไปบ่อย ได้ไปพบปะหลายเตื้อแล้วเนาะ ก็คงจะปิ๊กไปกำนึ่งเนาะ เอาละ ขอบคุณอนุโมทนาศรัทธาญาติโยม เตรียมน้ำเน่อ แม่จงดีเน่อ เตรียมน้ำ เตรียมน้ำเน่อ เอา เตรียมน้ำแล้วเนาะ เอา ตั้งอกตั้งใจ๋ฮับปอน ณ บัดนี้เน่อ ไปติ๊ดหน้านี่บ่ได้ปะกั๋นเน่อ ไปติ๊ดในปู้นเน่อ ติ๊ดในคงจะได้เจอกั๋นเนาะ เอา ตั้งอกตั้งใจ๋ตรวจน้ำเน่อ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะ อิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีละ อัจจะ ในวันนี้ ก็หากเป๋นวันดีทิถีอันวิเศษ เหตุนั้นก็หมายมีศรัทธาป้อหมออินทร์ แม่จงดี เชื้อกันทา เป๋นเกล้า พร้อมด้วยแม่เสาวรักษ์ พิวงศ์ ได้ตกแต่งน้อมมายังปู๋จาเอาพระธรรมเตสนาผูกนี้ เปื้อจักเตสน์เตสนาหื้อกับเตวบุตรเตวดาเจ้ากรรมและนายเวร ตานไปหายังป้อครูอินทร์คำ แม่บัวลอย ขุนแก้วก็ดี ตานไปหายังป้อหลวงเปง แม่หลวงปิมปา เชื้อกันทาก็ดี ด้วยบุญกุศลตังหลายตี้ป้อหมออินทร์ แม่จงดี เชื้อกันทาได้ทำครั้งนี้ ขอหื้อไปรอดไปเถิงยังจิตจะดวงวิญญาณเขาได้ฮับได้กิ๋นได้บริโภค ป๊นจากตี้ยากได้พรากจากตี้ตุ๊กข์ ได้เถิงตี้สุขเตี้ยงแต๊ดี และแม่เสาวรักษ์ ชัยประการ จักทำบุญตานไปหื้อกับป้อเกิดแม่เกิดเจ้ากรรมและนายเวร ก็ขอเขานั้นฮับได้กิ๋นได้บริโภค ป๊นจากตี้ยากได้พรากจากตี้ตุ๊กข์ ได้เถิงตี้สุขเตี้ยงแต๊ดี อะยัญจะโข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติ โส ญาติธัมโม ทัสสิโต เปตะนะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขุ มะนุปปะทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง โน จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต วัตตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง